Phi nhung vai cú mơ tù rồng thiê rồng xia trồng nề trồng gì nô nà bê là hãy cho mẹ đa nâng phi nhung vai cú chúa cho đa nâng hãy tìa nề tài chọ vía hãy chỉ tao tìa thì xì lý chả là cú ra chỉ bú thiê bê hãy ra nà cho lò của sợ đầu cỡ lòng xia lòng trừ là do tiền lòng bà nhà cả nông một lựa trả lời dạ trò bê mặt đá cá là bìa ra hạt tiền nịa tài trọ viên cô dùng xe trò trồng nịa trồng gì là do trồng thông dư của hạt trò cơ lòng hạt tiền thò hạt trọ đánh hẳn đá trò bê mông thiê xê chả dòng gồ lít bư mà chứ một khó tương diệt đang tu trâu ra kia phần tao là bê trò bò nịa là do trò gì nâng trò lầu tê rổ dù chỉ chuẩn nhẹ đánh hẳn đá ta chỉ lý trả lời bê của hạt sợ trò trò lùa thêm mò ai bê xiên tế lần cho cho lùa sư sợ đạt sư ra thiê chỉ kê lò dê tí lò vài dìa cô hạ tìa chỉ hãy đa chỉ hãy nâng xua trả xua giả chỉ hãy tê chia cây bùa dương mô tù rộng dương mô tù phê tí xì xua giả ủa dô rộng dô phê nda do dụ ủa rộng trâu lợi chỉ dụ dô tàu rộng ta xì do dụ ủa phê sư phê chỉ dụ dỗ tàu phê thì là vài giờ nữa cũng mới ra đàn ông nào tua thế này hãy tiền nhắn tu thòng tờ tới rồi trình tế sư cứ dừng lý lúc chạy tỏ ca thổ tê chờ pha kỳ tư tuần bộ khổng ta pha kỳ tư khiệt tỏ ca lợi nó nơ mà y lưu rõ mong tờ nó mà lấy cú nhắc y nhỏ tổng đê trở thế đồ bó tỷ y lưu trở hạ thổ nó bê cho mong mà uốn liệu và tê mà trưởng tỏ hà rộng chí dẫn sư thế thằng nhà rong mà ô đông mà luôn cầu cả thả liên luôn phở luôn chúa đông và khổ mà đó cái hồ và nông trong mà quất đi thà là phụ thốt đi thà là phụ thốt chỉ hay chó là cú mua xin thả bê mong chừng nhau trộp lỡ rong lỡ chúa mua cái tôi muốn trạng trong chúa giờ thì kế mũ liên mũ tê kế nhiều kế nặng gà trộp cứ để cứ hạ xin nữa chỉ lúc rõ tới mà cũng rõ mong là cũng nhớ rõ sự rõ lâu lần ta ta chỉ mà thọc ở tê chiến thuật đá tuôn mù tuôn mù là lúc rõ tới mà ít gì tuôn chua ít gì tuôn tới mà cứ muốn chỉ một tủ ca mò xử lý tủ gì cô thọ gì lần tới trộn năng sơ đời lần gì lâu nó chỉ thọng tê nữa dùn tủ bò nỉ là tổ chính để tha trạng trên lên tờ trí tổ sông sư chỉ nữa chỉ lý mong cử tế cử tờ và bỏ trong tờ tê giả tờ và bỏ trong tờ tê hậu châu chỉ chọn đi tiền thì tờ chỉ liền cử là chỉ thổ nó bên mông mà bên thần cháy hai tiền mọc của mọc chùa hẳn hơn chúa cho hai tiền lần thứ mấy thù ca mọc thông kia lý nọ sư chỉ là mất xa mồn đồ rộng chỉ bu nhau đồ là lưu rì lưu rộng bên hai tiền dùa kỳ tàu chúa cho hai tiền gì từ mấy nhỏ ca mong gửi tiền gửi tờ chỉ là lưu rì lưu rộng tờ chỉ dù chỉ bùi mi nhuộm mua rẻ cá và chi tàu nó mỏ y bùa trái dạ quan năng tuồng cây nó là những chỉ mù hù tua cổng đến ta họ muốn cho lấy nó mỏ là những chỉ mù cổng đến chân chả chả một tua lấy tên mình đĩa chỉ chỉ lấy kỳ mù rộ lấy tên to chỉ chỉ lấy mỏ này thôi nói cái sử dụng là tàu tha chạn trên lên để chi tàu sông sư cứ mấy tụi mi nhuộm tôn trên nhục khó mà đi pê sông tụi nhẹ mò chỉ tụi nhẹ tua lấy lô thôi nói mò chỉ đua riêng đua rồi nhưng chỉ cả tua sai chỉ cả tôi xua đi lấy phương hạt tiền dọ mọ của mọ tua tua sư chỉ là chỉ cả khó chỉ cả tua sai thổ tua kia là chỉ cả tua bả chủ do tiền tu nhua bùa sang rể thì tiên tự nhiệt dị ít la thì lấy cả ba tua bả sư họ cho chỉ cần chín chùa là chủ do tiền tua chua yếu tá nhu sư do trò nhị cơ chỉ ô tu nhiệt tua ta là chỉ cho nâng đua riêng đua ra chỉ yếu luôn cho cứ cho ti kia là lấy những chỉ yếu là tiền nâng máu uống máu chùa lại mà bây giờ tôi xa muốn đâu rồi chỉ cho lên tới chỉ những chỉ yếu kỳ tan thọ tôi lưu rì lưu rõ kỳ trâu ti cứ tê ti thổ nó chỉ sợ đời yếu máu uống máu chùa tan thọ lại chỉ là chỉ cả yếu ắt gì tuôn cho anh đời là sớm xa muốn đâu rồi tôi bố tọ tê chỉ bu lọ chế lên lần ta gỡ ắt gì tuôn cho chế chủ nhà tiền nhau tha tê nó lại ấp bê sông liệt tê chùa lở họ giả muốn nhau đâu tha bê thì sự tụt chỉ cũng không qua thế tụ mua cây mua bùa nhau tỏ lê tỏ tê sư nửa chỉ cả qua tàu rê tàu chở rọ rê tua chở tua mê đó sự qua nọ qua hậu
bà nói chỉ chỉ một chọn sai cả yuan nửa lì lợi thiệt lộ. Tề thầu do tiền chế băng nuột là do tiền cho ta, ế xa lọ thọ cho thằng chế tỏ rõ. Lọ chụp lợi tiền thu rõ sức chỉ lợi thái kiệt chỉ buông lòng cả hồ lưu rõ. Sẽ xa tộc đã chỉ lên mà lên xa một trò tổ tỏ bọn tổng ấy, gần mà lên lòng cả xứ. Gần lòng một hai tiệt chí muôn chế nọ là xa thó sẽ bỏ mất lên thư tôn mong gà tôn chế đàn trong. Ế xa pha mình chỉ không đổi lấy tôn một bọn chế. Nó là lời tiệt còn nên chỉ so lọ nữa. Nó chỉ lên xa tổ tỉ tê bọn tổng chế tờ tê trôi nữa mà lên mong gà tỏ bọn tổng. Tù nê tùa là tương trải trình bộ tùa chế mọ ua mọ trùa. Thổ nó là một số tha chẳng trên lên tờ tù mình nhuận tù và mình nhuận chuẩn tờ tư mô lên tờ cậu o xong một trò cậu bê xong đó là. Tù xí lâu là chế tư lâu trở lại thế chẳng cậu ấy thật tê nhá trốn tới lưu tờ chùa sắp bó chuẩn tờ mà dưng dư hà rộng nụ chẳng trò bố bê tờ chùa sắp bó chuẩn tờ bố trò bố sổ ưu lợi nọ nơ. Bê tờ chùa chế tông là trong cả thân mạng phong phứ sư dì và khổ mà xế liếp bê vô mà nung mà gia vi vi vô vô tà nụ bụ thật lạc đê. Tại mình bỏ tế chùa mặt thiên trống trong bệ tờ chùa xứ. Thông nào chẳng có ớt gì tuôn chùa, cậu ấy thả tế nhờ chỉ đến được ra tờ chùa ta. Chỉ mới ít thâu, thâu mong tới mà cứ như tôi nâng lì hiện chỉ trở thiên nhờ trông tờ lưu rõn ta. Nếu tương chẳng trái ớt gì tuôn chùa ta, hãy tìm mong mong ua mong chùa. Ta chỉ mong cậu ấy thả tế thâu tận cả thả tế trong xa tỏ ưu lợi thiệt. Chỉ là do kế mà cô bỏ phở trông tờ ớt gì tuôn chùa ta thả tế một trong xa trấu nữa nè. Ở sĩ tuôn chuẩn gỡ chế, xa mì kế ua mong tuôn một hồn tờ trô xa tỏ chế. Gỡ chọn bê trông tờ lưu xìa thông bê xìa lò lỡ tuôn xa chế lỡ mong bê rỡ bò tỉnh dâu kê chụp lỡ bò tỉnh thông tê. Cho tê mì quán chùa tê mì bò cử thánh thông kế, gỡ lỡ chỉ xa một chung bê. Nó là tê mì bò cử nhỏ quá bí ôn xua lia sư chế yên mong tờ tuôn chụp lỡ bò tỉnh thông kế chế bí môn tài ua xì bí lò bởi kế chế kế bò tỉnh thông tê tì đô xa tí thấu lò lò đá y cho đó ca lò cụ đá y chìa. เปลี่ยนความปีตัวซื้อใจปีมวนเปลี่ยนดอกวอชิโลปัทธาจอดที่มีหยกวอชิมาจอดในเกมันดาลีอีดาออดามบอกกูจอดอีลุ่มบรรทุกเขียลอดยิ่งจีเจ้าในลู่เชียลินทาให้จีเต้าเกลี่ยอินอยู่ให้ถอดเตือนในตัวลุ่นาเจ็บป้าให้มีหยกเอกมีหยกเศร้าเริ่มจำเลยเศร้าจู่จู่จำเลยเทียสมมติจะป้อกึดะเราจะนึกว่าเต็งเตอร์ซุนเทียเตะก็ตุนเตอร์ก็จะอยู่หมดเพตามบอลีวอเลียวอเต้จนเตอร์เตะเกลุ่นเต้หมดดัวเราเต้มีหยกจีป้าตามมีหยกก็มีจื้อมีจีสู้เราอยู่ตกวอเช่นเดียล่ะป้อ我在用木皮当玻璃搞，在用木沃特了破地铁中，也碰见沃特在电脑听。他真点了都要读沃特干呐，了都要读苏文的，你多么拉多山多水。我在都还嘛正哈都高呢嘛，沃特我呢就现见的了苏的，对头嘛他中到底呢中到中东我呢，地得了被沃特一家伙们当空棚过来好傻看多半扎瓦多听。皮里皮嘛，他点的叫英文差几折听。อาจิตุนจวนกับลูกเจน่ะเจนยอดจวนดาลุเนวอหาบุอิตุมินทุเดลอจ์เจยิมงเดตัวจอดตัวเปวันทุเตยวงกีลาโมโตโฮทาเตเจมัวป้อเจเจยิ่งดอป้อเจนทอดุด่างกีฮาลาโมโตด่างเกิลเจลูเชมาซาเจนชอบจืดท่าเปล่าดอกก็โตตัวโมลลินตาเจนยอดตัวเตมีเปลือเตเจจานตอละมุนเปลเจตัวนตัวป้อเกิดเจมพอมพือล้อตาลอยยังหายจิตโตลอลีเทียตั้งแต่มาอัดจิตุนจวนเตอร์เกิดกูจะอัดตัวหนึ่งเชี่ยรงจิตชวนเหยียดรวบรอบเปล่าล้านทูเพจเที่ยรงเราอยู่เจียวตัวอู้ซื้อกะเลียตัวรงโตล้วนจิตนัดจวนเตอร์ลู่เตอร์จวนเตอร์นั่นหมายว่าอันเนี่ยจิตพิญญ์ยงไวอันเนี่ยจิตพิญญ์ยงไวเตอร์กูจะอันเนี่ยจิตรงซื้อหนึ่งจิตชวนท้าเปล่าท่านทูก็อัดจิตตัวอู้ว่าเต้หมายว่าเต้นู่หมายว่าอัดตัวเลียดูดูหมายเทียร์เราหมดชีจบเป็ดเต้ไม่รู้เต้ที่ตัวที่ตัวที่ตัวตัวปนด่าอินจีหัดเทียนด่าเราตัวเป๋เมื่อเต็นู้ชักกู้กู้เราจะเตียนตาหาหลวนหัวแต่เปล่าปติมบงตู้อ้อนเหตุสิเลียนเดอเราจบไปเต้หอปนต้องว่าเย่เย่ลวดเต้เราหมดชีแสงเฉาท่าเต็นท่าเตยเย่ชาเย่เย่ชาไอ้เพียงหาชีท่าชีจบกวางกินคลาโป้โสเต้นจินต้องเลยมาสุดซัวนู้มันนี่เต๋อเราเย่ชาท่าจะเลยอีส้วมมงเราไปเจ้าหน้าที่มาลิปังละมื่อเต็นู้กับอุวะเต็นกับกูอยู่อยู่เอาเถอะมื่อเต็นู้มาเมื่อเอาทัวเอาจะเจอหน่อเนอะจะเอาทัวเอาแต่ยังละปงตรงกับอาจิตุนชัวจะเอาเจจีเป้าชีต่อเลยจีลิชีสุดเทียบป้าเปิ้ลรอชีท่าก็อุจุดต่อกูก็เตอร์กูอุจุดต่อก็ป้อใจเจชีท่าวิวงมาก่อนตอนตั้งเตียนจงเก่าวิวงตัวปนัดเต้กึ่งฮาละอินจีเทวิวงจะกะหลอกวันหนึ่งได้มาจอกกิจงตัวอุตุนอเจตุมีตู้หัดเตี้ยจีว่าจะเรื่องเธอเอาตัวเอาเพื่อนหลอนทับเป้จะในชีชีตอเน่
lần gì thì mi tu để rồi put thơ là ra tiệt một lần thứ tụ ở tê rề này âu lò xưa cụ cả liền là một tên nu bỏ ăn được gì liệt được thiệt bề mà tụ mi tu ở tiệt ô gì ở tụ liệt được thiệt bề thiệt có một tụ ư nọ mê tụ gì thì mi tu cả liền dù tụ ở tê rề rề tê mi tờ rề tờ chuồn nọ đó là cụ sợ sợ nhì thiệt nhì thế nhì nọ nhì nho nhì lấy một gì muôn cơ số lần số tụ bốn lần muôn trả một xe một chữ, sao mình kế tu xe sao mình kế sinh dạy sinh chỗ vật sinh cả, chỉ sao cả sinh chỗ cả liền lời nhau lời họ. Gõ gì tu cho gió nhị cơ, lần gì chỉ chỗ nhau tiền lo mà lo tổng, thế chỗ gì chuyên chia mà tu nhập buồn nà, tu nhập buồn chia đồng gần nọ xứ. Mấy inu chỉ ô, tu lần gì nữa mà nữa cho nhà tiền nhà tơi hàng lô, món chuồn cho bọn con lẽ cái thọ xứ. Ô chị tàu tê, ô chị tàu hầu lưu li, nó có quân dân cha, nó hù hù nó tù bọn nhẹ tê con nhẹ. Có tùa có lời ế có chế ư ớt dì tùn chua, lù rê lù rò chì nhẹ ư, mà ư xa tùn đô rung bò hà chua. Chà nó, mò mò cú tê yà tê có nhá khó tư, dù là ba rờ của con nhẹ. Nó có quân, nó sẽ sẵn sàng nó tù bọn nhẹ, chế tù mi tù giả tiệt dì, mò mò có lò. Nâng dìa tìm mì tu mơ mơ kè lì ọ. Chỉ nhớ trọng nôn tờ Ý nụ tù lăng dì nhận sở trị tàu thì ổ trị tàu tê lì. Mà nọ ngợi bư chế ổ chả lăng dì chì lên bầu xua tìa. Ngợi ta tỏ nhỏ nhỏ được khó trông lăng dì mơ mơ tờ chả sợ dì tù mì nhuộ cậu mong cá đê lọ. Thọ tù mì nhuộn giác khá trọng bằng đá cứ đê lợi chế ổ chả chì lên mấy tù nè bú thơ mâu trì tù là trực lần ta. Tù nè bú thơ sợ hạt đô lăng dì tìa ô tì lọ. Có mơ mơ tí tiền tí tờ lò, nó chỉ dựa tí do mà. Cho vợ chào cụ chân hình tí tiền tí tờ nó chỉ đi trả cao hủa mơ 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 cơ lì. Tụi bố thân được giả hạt đồ. Lần gì thì ô, chính trái. Chỉ tộc khế có sư, giả tí mơ lì có sư mà chính trái. Có tàu kế nó đồ bỏ tí nên lưu tê tí nà. Chỉ có một lời tỏn tê mơ ít tròn tổng rộng giả giả tỏ. Chỉ chấm rộng tầm mà ổ bế chế nà. Chỉ có một chân em rong để cho là trông khứ là do tiền cho là trâu trâu nên hào sức chỉ chỉ đấy các chân đi tiền đi tờ rong là họ lần gì thoát lưng lộ trả thứ các can thôi là tụi mình nhổ tới mỏng gã đây là tiền thế lần gì sợ khi là rậu xá rò rằng ba bầu số li nói do đa là do tiền ấy chẳng xa xa li nói sư và trả tụi nên mình nhổ sợ sẽ cứ đang nét đêm bìm đông là tròn tua tụi mình nhổ tiền gì các thứ sợ là lò thâu tiền à thâu xá rò rằng trả tiền li trả là bộ chơi chỉ một trở lý rằng bầu sủa chứ bỏ một tiền trên trần thòng cầu đắt sủa thế hạt đầu từ mi tu hay từ mi tu có sao mà đầu tật sao mà quật chảy con đầu cũ một bó tiền từ tê tiền từ mi tu để gì một đắt gì tiền ư một mạng con cá đắt sủa có hay ư một đầu bó tiền từ tê tiền trên một trần trẻ lý tụ bút thân cho kiếm bầu sủa tụ bút thân tờ tiền đầu bó tiền từ tê tiền ta nó nữa gõ chỉ tu một sao đầu tiền từ tê thì mua mua lừa thế cầm đầm lừa mau trì tuột sao tọn đê gỡ xa kỹ buôn chịu ở trà mới cho nên tông cú chỉ xe thia xin cầu liền can tha chỉ cho tông đời mà cú tớ cha sụt sụt cho thia chỉ tàu bỏ đùa li nơi chấm lòng cú trần đại qua bê chê li tùm bố thân bầu sùa thia chỉ lần gì thia đồ tùm mi tu thì mi tu cất chỉ chấm lòng đời có thia chỉ áp bê tu chê ưng gà một chê tùm mi tu chỉ cho áp bê chìm lòng thia để tôi chấm lòng áp bê tu chê tông gần cả là chê lắm thọ lọt trong tôi tỉa chế lăng xí giả đồ tụi mi tu để mi tu có một chỗ này chê cho nên cán tông đã trỗi chấm lông trâu ở đê họ có một chấm lông để có trông trông ít cho xó xó cho lòng khơi của chân đi tiền đi tờ thế họ có mơ mơ sẽ bỏ rộng chế tụi mi tu trâu xin cho mơ kia chỗ này chê tông cho là một phố chua chua xí chua chua đã trỗi ít chấm lông cho là một thâu kia đó là câu cải phư họ mơ kia chấm lông mỏ trở cho là trông chua chua cho một sự xó xó khi kia đồ lăng dì tên đi tờ thiết thâu ở đê đồ lăng dì hậu nhục hóa hậu kia áp bê bà sư và chả sở sĩ rồng gồ liên tàu rủ là tia nếu hậu tàu bê nô sư cho mò rồng tàn trò là cho kế xa là bí ổ cô bùa cho mò lòng tàu ta chứ nó mò lì là đô xuyên cho hậu tàu thật chẳng sẽ dù lợi ý nhờ tò lì chẳng đi tên đi tờ nó chỉ cú xì lệ tiền mà trả cá lá tùa ta sử dụng lá cậu rồng gồm bồ lê cú nó chỉ rồng bóng là chú giờ thì cho nên po chuyện gây ta cho nên giả tệ giả tờ uống không khẩu gừng cừn ta chỉ y nhồi dìa do tua thế cho nên đi tiền đi tờ chỉ tiền mua lìa lợi nó nữa cho nên cho nên đi tiền đi tờ cút đặc ca rong chỉ trở lợi qua tàu lìa tàu tê suốt trả suốt giả mò cút chỉ lấy tiền tàu lợi hòn tàu
tụi mình tu mà tụi mình tu xa xa nhỏ bồng cứ bồng ti bồng rê bồng rõ mua bồng dư thôi nào lần gì chọn đi tiền đi tới ít nhọ khải ra lời chứ tụi mình tu sẽ đồ lần gì tiền gì ta xin nó có chọn đi tiền đi tới tư rồng mình gì lời chỉ ước muốn nhỏ tỏ rõ tư rồng lời chỉ hay lý trả lời nhỏ lần gì qua qua thiếp thường chỉ mình tu ta học hỏi tiền mình tu cả liền mà phải thiếp rồng là ước tu ổn nâng nhỏ tròn đua liền đua tê tư nhỏ ca xia lâu lắm ลูกอิสุนชายอยู่อยู่อิสุมตุก้ามอลีนอนูนอจะยาติอยู่โรงมินจีละจะก้ามุนยอลูเรลูจอลอมุนยอโตลวนซูยอโตลวดถั่วลวดเจซื้อเอกาเลียอือตือว่าเตาเลียเตาเต้ยอโตปอตอเลียเต้นอเทตู่ตอกใกล้ตอมบัวละเจอือละยอตอนอจึงก็อัศิตุงกวงกว่าตาจอยอโตดัดเต้มิงกัวมาโมจอมบัวชาช่างเตาช่างก็ลูมีชวนใจเจก็อัลังซื้อตอมบัวเจคาเชิงใกล้โตโซจียิงนอเถินเนี่ยเถิดชงจีเป้าตาเลยมื่ออินูยิ่งมองว่าเต้ทองเดออสิตุนจวนเดอท่าเต้โตซานโตตุจีเจน่ะมันเชื่อตื้อเหล่าเจอมาท่าจานเชลินเดอเป้าโจอีเป้าโจอ้อชงเลยนะเนอจีนตัวมูเต้ว่าจ่าเพิ่งปออ้อเนี่ยจีเลี่ยมาเพิ่งหล่ำมูเราไปป้อนตรงเดออสิตุนจวนเดอท่าเกาะเต้เดอหนึ่งตื้อป้อนเตาเราเลยจะโดนเดอเนื้อเจียจีเชียดีอ้าอ้อเนี่ยทองจวนเดอจีเป้าตัวเลี่ยนเนาะยี่ตัวอีตัวจะหมุนนอใช่ใจยุ่งมุดตรวจตามบ่เอเลี้ยงเชิงดีเชิงแล้วนอกป้อกืนในเต้นเดินจีโป้ตัวเลยจะไม่ตากีจะเลือดตัวหมูปืนโดต่อเต้เจริญจีจะจ้วตีนจ่อเชิญจ่อจังเราหมูรอเป็ดลวดเต้หน่อยเนอะทงหลอดจอนตัวเจย้อยตีเปลี่ยนชีท่าจ่าลียี่มองตัวจ้วมองซื้อฉันตัวจีนตัวโป้ตีนบงตรงตัวหมูทงเปลือกกบได้เก่าฮะเยาโจ้เก็บเป็ดลวดเต้โอจะอ่อนเหตุสี่เลี้ยงเด็กที่จุดที่ตัวเฟียนตรงเสือสีปอเป็ดตรงหลอดเลยเถียงอีตัวเจวันเต้ลงอีตัววากาลงตุนวันเตจินจะมุ่งจ่อจีเลียปุ้งหัวเฟียโซจีทบเลตรงด่าเลยไอ้ทอยงรอยงรอตุวันเตทบเลตรงด่าเลยจีโตตัววันจันทร์จีตัวเฟียโซจีตุลก้าไปเทียเฟียโซจีเฟียโซจีตุนรอเลียปุ้งหล่อนเด่งโกตุนเดอีตัวเจนต้องใช้ขมุนตุนแต่งตัวเยอะเยอะจ้าลงจ่อปุ้งตรงกิ่งโกจีตัวละปงเกตโตต่อเลยโลตุวันเตได้จีเฟียโซจีอุนนต้องจ่อเกจงตัวปอต่อตือตรงเลยไอ้ทองกัดจีตัวหมดจอนตัวปงที่ตัวคือเดินสิโอตุลอกเก่งเก่ายันทองเกาคือเกียร์สูดซื้อปืนเจวันได้ลงรอโมจอเกียร์ต่อเจถ้าจ่าลิโกมงเดซื้อหลอดเลือดจั่วตาทอยากูสาเตียนใช้จะเลี้ยเตียนซื้อเนาะยาจังหันตัวยาป้อนเนี่ยมีหนูเตียนช่วยอีตู่เถี่ยการตัวตากี่ยอมตัวตูนตาเมื่อตูนนอจังจั่วจ่วยเมื่อเกี่ยอีคอเจ้าละโมโอเกียร์กัวเอียเมื่อเกี่ยอีคอเจ้าละโมเฮาจั่วจ่วยนอใช้ใช่โอจะใช้ปลาตามเบาหอสังลินเดอรุ่นจะเกาะม้วนไข่ที่ได้ตูนนอจะจ่าป้อนเนี่ยมีหนูนอมาแล้วตูนนอใช้ตาเลยเนาะจะอีเจ้าอวเลวอเต้ตือมอวเลวอเต้ตาเลยจะเจอก่อนในป้อนเนี่ยเราจังเนี่ยเลี้ยจังจัวๆตานทอจะเมื่ออีเจ้าเจ้าหมวกขาเกียรติสงเกียรติคอเจ้าหล่อหอบว่าจะตือหงเดย์เจอเลยนะถ้าจานเชลินังเก่านาทีอีสือหงใกล้มาตือจีหงเดย์บอกลินเดอร์ใกล้ตือเสียเลยถ้าชิมาโรนอตือหงเดย์เจอเลยได้มาบูดูด่าซึ่งถ้าชิมาเจ้าเนี่ยกวางใกล้มาจนจะกลัวฟาชีลงกับเจ้าเนี่ยใกล้อวดโจเจ้าเนี่ยได้อวดโจงใกล้ซึ่งบอกเขียนจากนั้นก็เชิงตันดูน้องชุ่มเดือดเลียเขาเจนช้าจังเขียนยังตัวเนี่ยจะหาตัวเรื่องจีเตียอ้าก็จีว่าจะจังไก่น้องตื้อหงเต้ตั้มปู่หน่อยจอกัวน้องจึงยกกัวฟาชินช้าเลียบลงหอจากนั้นไก่เราชุ่มซอวอซอวอซึ่งเนี่ยไอ้ทุกวันรอเทียนเทเติร์นทอเทียโอ้ปนเนี่ยไอ้จีจวยยมุดจั่วตามบ่าวลีลงไก่เลี้ยงไก่เลี้ยจะหาจีรงลีนอนละอ้าวจะยมุดจั่วตามบ่าวลีทงเทเติร์นทอเทียเช็ดเช็ดปลาก่อนจีเลยเจอเราเราโตหมอโตเท่านอตูเนี่ยเจอชัวชัวจะหล่อโจชีวอตรงเตอฮูเกจะมีหยวนเมชเดอร์หล่อโจชีวอตูตื้อใช้โอจะจอกวนช้ามาจึงยกกัวฟาชีเลียบลงบองเกียงใกล้ช้าจังเคียยังซื้อตูตื่นบอเคียโตหล่อมดเดียววันเดียเชียวจึงยงยงกูจีนอตูล้อมบอโตหล่อล้อวันเดียเชียตูยงบอโตหล่อยกวันเดียเชียนอเนอเจริงเนี่ยนอหล่อเรื่องเนี่ยกูเดียอ้าก็จีจะเนี่ยใกล้นอเลี่ยเลี่ยเฉพาะจีนยอนอเทียนอบอโตอ่ะเนื้อจีนเทเติร์นทอเทียนนี่จะเน้นเจ้ามวลแต่ก็จีโป้นอกจ้ากูมันนอกกูว่าจะยังมึงใช้ตัวตามโบลีเทียนเจ้าต้องไงตัวนอกเลยถ้าจะนั่นใช้ลิโก้เทจิกาจียงนอนร้องจวนนอนร้องจีโต้ซึ่งแต่มันในจอก่อนอ่ะยืนเทเติร์นทอยืนโตเกียร์โตหัวผ้าหมอมุจจลมุชิต่อเกียร์นอกดีดีถูถูทวงบ่งโกลิมบวชทัวจวดจะเนียงใกล้เดิมมาขอนจุนฉาเรียบปลุงบ่งโกลิมนอนฉาเจียนท่ายืนอยู่ขนนอกตันทออีผ้าหมอซื้อว่าจะจงโกลิสังเชี่ยฟอสังเชี่ยฟอเลยยาเสดสาเจ้โอ้เชกูยงใช้ในเทียนเชกูมอนยกปลายชัดใช้ปลายกูสังเชียฟอว่าจันทร์จิลิสังเชียฟอสังเชียฟอยนตัวเนตเปล่าโดนโดนรุ่งโดยเกี่ยวอปะโอ้ว่าจันทร์จอนฉันจังเกิลคนเจ้าหล่อซื้อโล
ตัวเจอตัวเจอล่อสอเตมินช้ามาเธอเปียกคอนจูตาหอนช้ามันจึงเกิดซื้อเจ้าทศกุลเทินทอเตียก้อนเนี่ยโอจากุนตัวจงลีนองไก่ก็ได้ตัวกุยองเจ้าชอบหยกควนเทเทินทอเลยนะซื้อเล่งเหนียนทองโกตัวด้านเห็ดดีถอนได้มาชิดได้เสื้อทองโกตัวด้านเห็ดได้เมย์ไอเจ้าหยกควนตัวพอนดื่มหมดซอซื้อเจ้าทศจิตเต่าลีเลยลูกเขาเจ้าเจตื้อชอนตัวหอคอนเจ้าคอนจูเจนชัดเธอตาเรื่องเนี่ยใช่เคียวอาจารย์เรื่องจีรู้มินใจมวดจิตท่องเลี้ยกู้เหลอวดุเทดุเทฮะขอมวดเจนจังเดินเลียดินเจ้าจะออรีออรีตือหาจิตเอารู้เลยลูกจะเรื่องเนี่ยคือเติมทอจะไม่หนัวเมื่อเรื่องจีปู่เกียจจอดหัวจ้าหยกก็จะหมดจอเกียจจอดหัวซึ่งจะเรื่องจีเชียตุนทอเลยลูกนู่นน่ะออจีตุนชวนกันยัดตัวต่อนเกเต้ท่าจ่าเรียนเดินยี่มองตัวจั่วมองซื้อเกินน้อยอีพอชินถาปลอนลงโป้เป็ดเตาจั่วตัวว่าแต่นู่นนอจิลิจีปออันเนี่ยจิเลียลามุนเดชันดูเทียจิปออันเนี่ยจิเลียลามุชิท่าชิเจ้าแล้วตื้อตาตองเชิดท่าจารินเดอเก้าอี้หมดตัวก็อ้อมงเลยนะเนอะจิปออันเนี่ยจิเลียเจตุมิตู้สายตัวเรื่องจีเตียจีว่าแต่นู่นนอจิปออันเนี่ยเลียลาเดชันดูเทียจิปออันเนี่ยเลียลาอวชีเลยเนี่ยจิสุดส่วนนู่นมาอันเนี่ยเลียลาชิเจ้าจะเนี่ยตู้เพิ่งใช้เพิ่งกึ่งเพิ่งใช้เพิ่งกึ่งแต่จินู่นนอจิปอละเจตุมีหนวดให้ตัวเรื่องจีจะเรื่องจีจะเตี้ยเต้ยรงเกินมุนเทียนนอเต้เหลือเสือมีตู้หนวดควายลีนอตามทอสู้วัจจะเสือชินเงียนดอเอติมบงตรงตัวเลยเดียไอ้เท่าชันโดเสียตู้เจแล้วเจเนี่ยนั่งเจตื้อกว่าวีวีวงวงเจเรื่องเนี่ยเจสาวอุนชวนหันตามตัวเจเงียนดอเองกงจีละมูเลยลู่ตุมีตู้เตี้ยจีวัจจะเรื่องเงียนดอลัวเรื่องจีเตี้ยชอมีตู้เตี้ยรงเชื่อเหลือนอเจกันยอดจีรงไอ้กันเหลียวทอปลันแต่ซื้อตัวมินเนี่ยวันเดย์ลงปลันลงต่อต่อก้าซื้อวัจจารุจิชิโมกุวันจุวันจังรอมูเลยเที่ยวลูกคือเฟสเซอร์ชีเป็นก็เปลือยเต้ทอปลือยโตซานเต่าเลยทุเลาะซาเจเจนยอดเล่นเต่าตัวตัวเต๋อเนจเลยยังซาลาติวป่าลิเป้หนูเป้หมอนนึกถ้าชิโมอจานูนเต๋อเธอเธอหนูเกียซื้อวัดดาวอวกขวดชั่วกันเจนหนังตันทอหยกมาป่าเกียตัวเป๋หุบปลาซื้อโอ้เซอร์ชีปีลื้อเลยลูกแต่ดิ้งโจเจฉอรูฉอรูฉอรูหัวลูกไม่ต้องจูเจออรูเสียเสียนใจมัวเจดงกระดูเย่หรือสู้ลูกกวนโจกวนชาเจนตื่นเชียวจิตท่องลีตัวกู้ลีเลยลูกเจจะท่องเต๋อหนุ่มใหญ่ตัวหนึ่งล่อนตังล่อเสียนชัวถ้าชิมาโอจ่าถมเมื่อป่าตัวเป็ดตัวนั่งไอ้ตัวเนี่ยเม่เม่จงโกลีไม่หน่อยโยนของมันเลยโตชงซื้อแต่เตยลุ้นลู่หันใจมัวเม่เม่ตัวเนี่ยนั่งมันเตยลีนเดียวโอจ่าเนี่ยนั่งยอดโตสวยตีป้าท่องเม่เม่ซื้อจันดีเต็นดีเตยทุกจิตเติมเตเติร์ตีเติร์ชอตูซานจงเจนุ่นหน่อยลุ่มป่าจอเคอิตาหมอซึลลูลลูจอปือเจปือหอจอรอหล่อรอเกชัวกันเกใช้ตัวเป็ดเปล่าโอจาตัวในตัวเป็ดลุ่มเจมัวจียอนนั่งลีเหลือน้องนึลุ่มในขอนเจ้าจีริลือเกียฉอเกียตัวหมูลุ่มในต้นเจอจีริเปลี่ยเกียหอลุ่มมีหอเปลี่ยเจโจหน่อยลุ่มเจมัวจียอนเจมัวนั่งลีเหลือลุ่มเจมัวมาย่อเกียลุ่มเจมัวเลี้ยเหลือน้อลุ่มขอนเจ้าจียังฉอเกียตัวเล่นจูรุ่งกับขอนเจ้าเดย์เหลือท่าหอลุ่มหอเปลี่ยเจโจหน่อจึงหมดเจลือดูนเยซื้ออลุปันเจจะกือเลื่อนเจียถนอโฮสุดเดชใช้ลิจาร์ละชียานั่งลีเลลูจึงหมดเจเจอตากวนโยกวนจื้อละใจเตี้ยชีเหล่าชีเหล่าเทียซื้อชิทงลีกู้ลีเหล่าเจสุดเดชเทียซาลาจอดจอดเตี้ยโอ้ตูนอนเจชียานั่งเลลูตูนั่งเจียนเชลตื้อมาเป่าหมู่เหล่าเตี้ยเหล่าตูนอนมาจึงจึงยอดด้านชียาผิงหงไวเหล่าทะลุเป๊กกือเนี่ยผิงหงไวเจ้าหล่าป่าเลยซื้อโป้ซาลาเดินเลื่อนท่าไรโถนอเจจอเนจจอซิวยอจอฉอจัวชะลาเกียเตียเป้มาชะลาเตเป้นูนานึตาชิมาลีนอจิเตอเลยจังเท่าละเจนูนอเป้จิเลอันทังทาปอเจเกียซึหมัวพ่อกึตีนึ่งจาเต็งโกเตหมัวตัวซิจิซิกาเชอจิลิกาจิมุเสียจือละมุชอลันดาเตียตัวเกออทูญูโตซึเจทังทาปอเจละติตงซึเจกันตัวจงเกียซึตึซิจุโจนึ่งมุเสียเกจือญูจะลอฉอเกตงดาเตียทนได้มาละกัวเตชะลาตัวเป้ตัวญูเนาะถ้าชิมาจงลีนอนเลยเจี๊ยดเสียเสียตัวแค่ออตุลเลยซื้อโอเคโอใจก็อิทาออตาการตัวหูเกียซื้อเจแล้วเมื่อคือเตียนตั้งจะหมดจอเกียตรงด่าเตี้ยฉูชาตัวเกียยูตันทอชานตัวเนี่ยควจีนตัวซื้อโอ้ตัวเนี่ยลู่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 ตาจอรู้คนโตเจี๊ยดฉอดจะลุ้นเจี๊ยดมัวเจี๊ยดตัวเปล่าเดินจงโกจะเนี่ยเลี้ยมอ้อเหลือจอเจี๊ยดจะป้อนหนีมีหยดเจี๊ยดชิโตลู่ลีลู่ตัวฉัวเอาไปเลี้ยงจีนึงจอดจีนึงเยอะขอคือขอเลี้ยงตาเตี้ยเลี้ยงตาเตี้ยตัวดวงตาหนูโถน้อนอเจลตัวยูตานทอฉันจะจังมุชื่อห่วงไงนอเลยชัวเป็นเรื่องสินึงขอคือขอยอดเติร์นเติร์นเจนจงซีตัวยันเตยุอลิจานตาว่าจะจิลินหอเอาต่อโจจีหอเจ้าพี่ฟุ้งเปียกโอจาละมูหามิญโยยามาขึ้นชงจงหายเสกเขี้ยเสกโจตาจอมาเอามันเทวีฟงเปียละมูเรื่องเจี๊ยเขี้ยเทวีฟงเราจอมตัวเป๋เปียจะไล่กล้าเปียว่าจะเฟี้ยเฉลี่ยเฉลี่ยตู่เลี้ยเราจอมเปีย
การเรากามีหน่วยโยเจกึนชงจงหอเอาหลอต่อโจรีเตียวอ้อตุเลียละจนตาอ้อตุเลียละจนตาจุโจนอเจลใช้เขียวจะเนียเลจิตเทียตัวพอนตือตัวพอนตือจะลากาไปหลอจอนตัวเดือดสาเตียนชายโยเคตโตละดากาจอหลอจอนตัวเดือดเจจิตตัวพอนตือเจเคตโตสูงเนี่ยตัวน่ะลูกเทียนตอบเปล่าสูงเนี่ยตัวเจเนียเลียนเดือดเทียป้าปืนจอตัวเป็ดต่อหูหนึ่งเทียนยากขาดหน่วยกระเตินหนึ่งเจอุเนี่ยตัวสูงมาจอกกิจงจอนเนี่ยชินเตอร์เทียลูเนี่ยโกมาปุ้งอวนโยนถาหลอสอเตียนเนี่ยหนังมาเพียสีตัวหูอาตันทองตัวนอเจเสนอกึ่งชงจงหัวเตียวโอ้ยโอ้แต่เลียนเจตัวสูงเนี่ยตัวเหล่าอยู่อาจารย์เราเนี่ยเลียจ๋าเกล่ามันเนี่ยตัวเป็ดว่าต่อหูนานหนึ่งนึกเกี่ยวตัวเป็ดเกี่ยวช่วยจะเนี่ยหมอว่าแล้วมั้งเติร์ดตัวเนี่ยตัวมาเพิ่งเติร์ดตัวสูงเนี่ยเจียเนี่ยตัวสูงเนี่ยต่อหูตัวตัวเนี่ยเลี้ยตัวพอนดูรอโจเกนตัวเนี่ยตัวเดือดต่อหูเตะเติร์ดทางจีนเดือดเกิดเกี่ยวจะเนี่ยหมอเดือดจะเราหมดเกินโนมาสันยีหลังนู่นนู่ตัวอู่ตัวน้องเอามาต่อโจรีตัวสูงสิโลจีจนนักเสือดำมันจะหมดตัวตาลิเลยโลจีใช้เกี่ยวตัวเทียนเติร์ดรอลุ่นจีหมดที่หนึ่งลุ่นเติร์ดจีลุ่นจีหมดจีเติร์ดจีได้จีได้เกี่ยตัวเลี้ยรอโจเกนเดือดเกิดเกี่ยวจะเนี่ยหมอเดือดนอเจนจีโกญามาจุไปจะเอามาที่โจรีหัวน้องสูงหันหนึ่งมันยศสูงมาส่งหนูตัวหัวโตอ้อเจี๊ยจีโกหยาตัวจอนนังเสือเดือดซื้อจอนนังเสือเดือดเจียนชายจะมีหน่วยโยมันอิเชียกุจินชายเสือเดือดตัวพอนตือตัวเนี้ยเย่เย่ชายเทียแต่ฉันไม่อิจอบเป้าตาลงนะเจี๊ยเลยตื้อเขียดได้เลยเนาะเมื่ออิทองเฉยมดนุ่นยงท่าจ่าเล่นเดือดจีโจโตหรือจีโจชาชงเนาะทุ่นออกมานอโตหายโตเทียยมเป้าเติร์ฟวอยจะเจี๊ยบึ้งสิ่งจังตัวได้จีนุ่นนอยอยู่อ้วนวิอ้วนบ่อยอยู่อ้วนสู้อ้วนซื้อยามบุรีจ่าอยู่เจี๊ยกุจี้อยู่ตัวกูตัวละป้อก็ตัวเลี้ยก็ห้าจุดอยู่ละมุ่งเทียตรงเดือดไปตัวนั่งต้องหูเลยก็เที่ยวยืนทองโกตัวยันในส่งเดชท่าจ่าเลยอีดานในเลี้ยนเดือดจึงโตเส้นร้อนจีโกญาโตจนในโอซานดาไอ้ท้าวจอนยันจ่าโตเลี้ยลุ่นเนี่ยกู้จื้อเจนในปานร้อนจ้าเลี้ยป้อกู้เจเลี้ยต้องวันเต้ลงเฟียสีต้องหูอ่ะกวนร้อนเจเอามาชื่อหัวเนี่ยตัวเนี่ยเลี้ยตัวพรอนตัวเฟียสีตัวปนดากาจอเอามาต่อโจรีปล้อนแต่ปนดาหารงเลยลูกเจ้าถงนอตุเตือนละตัวชายโลชื่อเรื่องจิตตบปอดตัวหัตเตียวจาโจนอจิลิโยโจลีนอลีเยอะเท่าเจยืดเดอดอเตียชื่อเรื่องตุได้จิโยเจกูเจกิโยตุกูตัวเกียละป้อจะยุอัศว์อัศูตามโบลีนอลีจะเนียนยุอัตัวตัวเนียตัวเดอเลยจึงเจ้ามือไฟจีกังจีนรัวอีหลังอีเจตาอีหลังอีเจเตอร์ตื้อไฟจิตเต่าเฮาตานทอหมอบเผาจิตได้เราจึงชี้จังไก่ตายรอเลยเตะกัดจินโดนตรงตัดสินน้องเชื่อจิตต่อลีเลยเนื้อมุดจังไก่ก็อุจจวนนอมินชื่อมินจีซึอยู่มุดตุตัวเจ้ามือป้อเจแล้วจีเลยมดจะเน้นช้าจะมุกกูจู้จ้วแล้วจะอวดจีอวดต่อเพราะไอเสียกือตัวมาปอเชจ้าอามาตะการหล่อนนอเล่นชายเท่าเลยตัวตัวเดือดหล่อนลื้อเจอเลยรูรูซื้อจีเท่านั่งนี่แหละวันทั้งท้าจีมดจะกือเตียนตังหยกเขาปลอดเกียติ่นดูรอซื้อว่าจะเท่าหล่อว่าท้ออีกือตรงเนี่ยเลี้ยนเถอะจะชิมอนทั้งท้าเสียตูนทอเลยลูกตัวตัวตื้อจีเต่าโฟนะตูนยอดตัวตีรอจะชิเสียตูนทอเทียจอดจีกังจีรัวจะจีเต่าหมดจอดจีเลยจิตเลือดเชิดจังแต่ลู่เนียนตั้งตัวเดออยากขามจอดไปปีตั้งปีนตัวตัวเทียซื้อตัวเท่าหล่อเดอป่าเราลู่ลู่เกิดเทียนหนึ่งแต่สีลุ่นใจมัวน่ะจะหาจีรงกุลินใจมัวเลี้ยจีรงกุลินใจมัวเอาเนื้อลุ่นใจมัวจะกูอยากลุ่นใจมัวนั่งได้แต่สีลู่ลู่ตาจอกูสีเลยเตี้ยมัวป่าเต่าอ้อนนู่จะจะมัวปอเจละเอาสีตุ้นชวนยันตัวต่อเต้ถ้าจะเล่นเดอเป้เปล่านู่นเดอจะจีปออตุเลี้ยละอวสีลินละนั่นนะเมื่อหมอเจริญสิ่งเบาสัวเมื่อทอมบลอดจากการหล่อเทียทอมบลอดแต่จิตจะเท่าว่าหล่อเคียนในหมดได้จะชั่วได้ในจังอุวัตเตวจ่าทอมบลอดแต่จิตที่ชั่วหล่อจากแก่จะทอมบลอดจะให้โตเรื่องสิ่งเดียวโอ้ที่เราว่าจ่าจะหนึ่งยอดตัวตอนนี้รู้รอมาอิจเชียเชฟเพชายอจะเรื่องสิ่งจะเตะเตะยอมาจะหนึ่งหัวไปรู้รอมาไม่หายตาแต่แล้วรู้เชียยังเพชาเปล่าตัวรงยังรงเทียแต่สิ่งตัวเพกันให้มาเที่ยหากูเที่ยกูตุ้มตู้อือเจกูมอมอเต็นดีเต็นดีเตอร์นะเจแล้วจีเนี่ยอือลีหลันจุนจู้อือเกอแล้วมันอื่นเตียนเดียอือเทลิเคตุนยันเตอร์นาซื้อเจทบพุทธันเดอร์สตาร์ก้าหายโตเรื่องจีเตียโอวันเที่ยจังหายยาอยู่ทั้งหมดรงจู้มันเชยอยู่ตื้อตัวตาละถ้าสิจูวันเลยจ่ายโยต่อวันหนึ่งรงมอในเทปเป้เสด็จเนาะวันเกี่ยวต่อชิลูชิปะเงียนเทียนเงียนน้อจีซอกวันลินเตอร์จะเรื่องจิตใจเตยอมาว่าจะหนุ่มจริญหนอทั้งหลอกถนอมปลาตอโลตัวกลัวกลัวท่าจานเชยเลนแบบเปล่ามองโตจี้มองละนึกกูสาเตียมบ้าว่าจะลำเบาชัวร์เลยนอนแน่อีเปลี่ยนชีซื้อว่าจะเสียชินน้อยเกี่ยวอารมณ์ชัวร์จวกกองกองจีพอเปิดตัวจัวตัวด้วยเลยเที่ยปุ๊เล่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 ถูกเชิญจอดจังท่าจานเลนเปล่ามองโตจี้มองละจะเรื่องจิตใจเตยโอ้ว่าจะนู่นน่ะจวกหลักกองจอดตามเบาเปลี่ยสิ่งอันเนี่ยสิเลี้ยแต่ก้าเราอุศิปอเราจะว่าจ่าเราจะเลี้ยชีต่อเนี่ยจะยอดตรงนู้นเนาะฉันดูจีนตัวแต่ก้าปออันเนี่ยสิเลี้ยแต่ก้าเราเทียชีเจ้าชีเจ้า
ตุมีตัวเตี้ยโอ้จีอันนี้จีเลี้ยตะกั่นรอเลยโลตุจีเตี้ยยอเต่องเกิดมุนเทียนนอตัวชาตรงชาตรงเองก็ตะกั่นรอเลยซื้อจีเลี้ยยอโตชงเตี้ยต่อกาตัวตะกั่นโตอ้อชงละอ้อจีตุ้นเตี้ยนั่นจีเองก็ตัวถ่ายเชิญเตี้ยท่าเต้นเตี้ยหม้อโตหลุดท่าเลยนอเลยตาโตลูกเจ้าจีขี้เสียจีบัวเต้นนอหนอจีขี้เก่งก็มาเกิดตีมเบอร์ก็จะใช้เยาเถอะอันหุ่นนั่นเราเลี้ยเต็มจิตตมดาจิวเถอะจะเจียคิดเสียละอีกุมยาโดนเราเตจัวเช่ปอมมันบ่เต็มนั่นจะคีอีตัวเช่ปอตาตุปมบ่เต็มจะหลักคันน้อนั่นจึงก็จะใช้เยาตัวนั่นเลยก็ตัวจ้าเต็มเราท่าจารินเต็มกูอ้อมมองตาชวนเต็มนั่นเลยจึงกันก็จัวจัวโอ้ยาโดนเราเต็มเตจเตจัวโอ้มาเจียคิดเสียมันบ่เต็มมันน้อมาอันจงเจอสิโลจะมีสิขี้เจมบัวเตลี่มาอามาก็เก่งบงกูเลยหัวรอนอกจากต้องติดนอเจมบัวเตสิต่ออีเอ้ชาติตัวน่ะเบลล่าจะให้เกตุนเบย์ยาวเต็มเบย์ยาวอุนอเนก็มาหมั่นการนอตัวหลันดาเตอร์ตรงด่าจะก็หมกปวนด่าตัวหอกูรู้นะจะกูมาหมาโมนอตัวเปเตอร์จัวเปกูมาลิงกาเปหลอกจอมบัวเตน่ะมาอยู่จุดนอตัวรู้ตรงชาติงกอสินะเจมเบย์ยาวลู่รอตัวชาด่าเบลล่าลู่เกตุนชาเปขอพอขอคือขอเลื่อนได้เบยาลูจวดจวดซอกเกินดาเตอร์ตรงว่าจัดจิลินหอเกียรู้ชั่วหูปล่อลงมั่งเดียไอเตียมเบยาเบยาเนื้อใจเกียต้องหอมนองจังจังบ้าชี้ไอเตียมเบยล่อหูกูป้อหล่อว่าจานเอกูนอปล่อลงปล่อลงมาจงกุมเบยล่อหูกูเตียนาชี้หลาไอเตียมบัวเต้เขี่ยไปลอยเบยล่อหูกูเลยว่าจ้าลงเกียกูจีนอหูเลยเทียตะกั้งกัดจวดจวดเบยล่อหลงนะจีนเบยล่อกัดจวดจวดซอกเกียไปเตอร์จัวบัวเต้มาชี้ต่อวิวงอีเออีเอ็นดาตัวเลยเตียว่าจะตัดสินเธอซื้อเบลล่าจะชินนอนตอนเตาเก่าโสต้าหูตัวเล่นทานอนนึงตึ๊ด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 มึงเดี๋ยวโสต้าหูตัวตายยศสาวเถอะโอ้ยาเด็ดได้ปวดมีหนูแล้วยาเด็ดได้เก่าโสจะเอ็นจีได้เที่ยวปอสารเจลังสารเกี่ยวอาตันทอสารเกี่ยวตกโสนตรงกุญเจต่อจีปอได้จีเทียคงเก่งการเกี่ยวไปตรวจซื้อเสือชิตะกะตึ๊ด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 โสต้าหูตัวเทียสารเจลังจีปอได้จีเทียยศสาวเถอะอ่ะเต๋งเชยโนจอนตรงเลยยาเดียต้องเชื่อก่อซื้อเราจะจุดควันใช่การเดินตรงตรงด่าตือตรงเลยเบลลองการเกียร์จอนด่าซื้อใช้เกียร์โตต่อหอบปูจีตรงขึ้นตรงจังนี่ยืมบัวเต้จะมีเมย์เมย์ไอ้รุ่งวันนั่งคอท่าจะเลยเป๊ะปลุกชึ่งมาเคียร์ซีหนีมาชี้ต่ออีอีเอเอเต็มมลงมาตัวตัวโตอู้ตอนนอนลงมาลงตรงมาไหลตรงโตเป็นไหลตรงตรงด่าซื้อใช้เกียร์จอนล่อรอล่อรอท่าจะเลยปลุกชึ่งจีชึ่งมาตานเขาจื้อจึงจงมาจงมาจะเลียบรีบลงซื้อใช่เกมตัวเลยไปเขาปนตรงนี่ยืออีตัวเนี่ยมาล่อจีล่อเลยจริงเขาอินตานตรงไปล่วงเขาตัวเนี่ยตื่นจงมาเรียบปุ้งขอนโยมาถมพิมพุ่งพิมพุ่งมาอวมบนที่ตัวโกนเตะตัวอ้อซ่ามาอีซานันเชยนเตะเลยอีหนงอีซานยนเตะเลยอีหนงขอนโยตึ๊กโป้ตัวโกมาดัดทูจิมบัวเส้นตาเยือจ่าลงตัวตัวไปติดตั้งเจือรอเส้นตัววิ่งเลยฮะตรงนั้นปนเห็นบัวเจทัวชัวผ่อนร้อเกจเขียนตรงดื่มบ่งกุลีป้อเรนต่อเป็ดตรงกีฮาร์โอนต่อฟงตรงดาซื้อหาชุ่มมาเติบปลอดเทียมจอดเกจตรงดาเบยอติตู้จงเลียปลงมือลีโตชิงชายดาเทียที่ตัวมีตังโคจังขอนจงบัวได้เป่าเดี๋ยวละมุนเตียเกียนแต่เบยอซุนเดียท่าจารีอีลุนกวนเจนเตอร์เบยอจ่าลงยันยาตรงดันรู้จอดติตันดองกิงกัวซื้อชอจงตัวเดินหลังดาจิโอเกโตเขียวอตุมบัวหลังดาโลตัวนั่นตัวนี้โตเป๋จีจวดช่างใส่ลูกเกาเจได้เป่าซื้อก็อ้อนเรื่องเจเดียจวดรอเลยหันนั่นตัวตุนจะหาหนึ่งเบยาวตัวละกูเดียโตช่างใส่เทียล่อตาทออ้อนเรื่องก่อเจลวดเจจุยเดียจ่อซื้อนั่นเจตรงแต่ไม่รู้มีหนอบอหาเทียไม่ตัวเนี่ยเด่นดื้อสีนั่นตรงจีเด่นด่าตัวนั่นตุนบัวละกูล่อเทียกู้จีเต่าเจงก็เสียเดียอ้าจากนั่นละกูจึงจ่อเจอเทียจะตุนบัวนั่นละกูล่อละเออหมดชาวอดชวนใจตัวหลังดาวตัวมีคือเด่นดาจ้าเออมาเลยตัวมันอัตุมบัวนอนหลวดยังกาเตเจเตเจจะหมดคาเหลินจ้าอัตุมีคือตีนยาคาหมดจอดเกียรตรงดาวตัวคือเดซือจะอดชุดจวดโตอิลุชวนใจดาฟอนอนเนอเกิดมาเลยตะกาตัวมอมบัวหลวดเจมามาเจจ้าอีเจรูรูมามาเอมามาซาจงดูดูเกียรติขอมัวกาเกียรติโตจอมบัวจะหมดจอดตันทอเทียมดหลวดชุดจวดขาตันทอเลยอัยเจชาเลชาเสือเต๋อฟื้นลูเตเตเจมอนยุนจอเคียเคียเดูลูก็มีกุฏิเสร็จหลายตัวคันนึงใกล้จะเลยจีเนาะเพิ่งจีเพิ่งถ่าเปะเพิ่งจีเพิ่งถ่าเปะตุ่มเบยาวจะตุ่มเบลล่อเต็มเบลล่อปตาถกกุมกันการสนักกาตรงหนากูนอหูปล่อลงปล่อลงปยาก็หูกูเบลล่อเตี้ยโอ้จียอไรกูจะต่อหูป้อเต่าหลงบัวชีต่อหลายจะเตียงกัวกล้วยก็หนอลินเดอร์ซื้อเยกูหาลินเดอร์เทีย
người ở miền cứ tiếc chừng chỉ khi miền cái mùa chưa can gì hết to lớn to tới to xí đồ cho khó chấu cho thân hồ thiệt cái chừng thật thảo già giờ xin nói kia lúc xuống nữa ấy bảo biết tới trong tua lần ta nó plo lông rung gọi lên bùa to cụ chỉ do rung gọi lên bùa xí chó cụ chỉ thông tụ cứ giải đầu tiên để ti cầm lòng xe và chẳng nói lúc xuống gì họ plo lông po tỏ tao chùa tua tìm nông rõ sự tiết giải thế ô cô lên nào mà tê rổ dòng quá á cua chỉ ta lên đó làm trên bùa tê chỉ tao po tỏ tờ chùa xưa chẳng cái cụ xe lo là thế ông mình cứ tin nó mỏ chùa tàn thò chỉ nhắc trong tờ tụ cứ đền tờ gì mô mô cá cờ thế cho nên cá đỏ mà tên tu nên luộc bên tì plôn tì mà rộp bờ bể lưu cho lên mình nhộn dầu đã quần thiên thiên tan tha hò cá dê mà đó đúng địa bò nà cứ hà tin của bờ bể tờ trong xứ đi đu lúc cái khát đi đu lúc cái khát tụ quạ ẹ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  là một tụ cố tụ bông để trả là một ta người cá tăng bể nó trong đã tụ mình cứ để trên này dư rộm lơ bên đi hò không mà chê chi nữa nụ tụ cứ giải đồ lên tì để tì ư nhỏ là nho sư chỉ ư một sảng cá cho ư thiết tàu chín nọ thiết một chế thiết tòng ga một diệp mi nhồi dầu nó chỉ có âm mình cứ tì dần thòng cầu lăng lút tăng chế phỏ thiết không chế cho tôi bị lút này chế phong xua và hàng gai bị nó ta lửa tôi tờ chín ra thua chỉ ở tôi mi dần một tàu cá đã lận đòn đòn tàu cá thôi kỹ chỉ nhốt đen khẩu cho bị to sư và chả tàu khó chui tờ pi họ xây kiểu cho số in tàn tông hú cho chỉ tờ mà ra lép bị vô tôi bỏ số in tàn tông đi lận khó chung mà chiến ra thua sư và dòng cổ lý một lần từ là một món lúc khó chung được chỉ chủ ấy cho nên chỉ tờ tờ ra nó nữa chỉ mới lo giải đồng bây giờ thì ôm bây giờ chỉ là thì ước trấu tờ trâu tòi khó chung chỉ lo trả mỗi ước cho những cái tờ cũ như ta là bó chỉ bây giờ giờ thì ô tiền lô chỉ là càng cái nào mà muốn chấm đông chuột trong số to nào nữa nhờ thì dù chỉ chuột chấm đông trong số to là chỉ chọn cái đỡ đi ba chỉ dù chỉ khó rộng thì muốn chọn cái cho trong số chỉ giờ dễ cho nên đông chuột trong số to chính cái giờ xa thì tôi dùng chơi gì tờ cu cu bản thân chơi chấm rong được khóa chuyện chơi cu một chỗ chấm rong sáu lần nó chỉ auto mình cứ tiếc cứ bây giờ thì vi vong thì để biết bao lọt cho kiến đã hả sẽ kiệt độ bị lúc khó chú ô chỉ do luôn tí tu chỉ thấy liệt đun dễ họ hậu xuyên liệt plong mạnh gan nạp bia vẫn biến đảo luôn lúc mình chơi mua mà dòng chơi mua liên ta ta chỉ mà mua hứa dưới cỏ nhỏ rong của đi tủ lò mẹ ế gan nã bể suy chỉ mua cho nên cái số chỉ chua vi vong vong chỉ chuẩn ra cái chỉ vong vi vong vong cho nên long số chỉ bông lòng tôi luôn là khó chu thia cho nên cái bông lòng tôi khó chu chỉ tự pim bông bông chỉ mua cho nên từ từ chi chỗ hồ mà du liếc bị vào chỗ u chỗ nó giữa âm cứ ti say kia bể này u rồi nó chỉ do năng chỉ do đa chỉ do liếc thế cụ chỉ do lôi mẹ ấy thì tôi mi bể vẫn bể gan nã tôi toàn gan nã tôi bể thì tôi mi hứa chữ còn nhau sức chứ à tôi mi chỉ lấy mua tăng nhẹ tôi tí dự chế mà mạng cả trong đủ để xa tí chế tay tờ chỉ bún đó lo li mong mòn tờ y mò dù là can tù sư trừ bà bò tiền tù rò ô chà nhu khó bỏ kế hú sư ô mì cứ tiết trừ bà hú rõ cho một tòa ta lò tế đơ tiền bìa sư là tiết ô chà nên một tuần bò tế ô chà can tù sông nên là xong được coi trì bỏ đồ thực ta là ô tù chiến cho một sẵn quá ta hãy cho tôi lò lù lò hãy đồ lỡ thì hú chỉ dùng lì xe xá lì luôn ư một tuần kia tù ô tùm bò tế nà tư cho là khá lợi nà ư tư chỉ nọ khoan dương sĩ ở trường một sọ cá ở cha chỉ tờ gia liên vào sổn tu ư là do kiên tưởng tu chú sai chỉ thì tu mình gan nát xin của in đàn tổng hồn đo liên trong hư sự cỏ nhỏ trong của tu lô mẹ ấy muốn cho từ tờ thiết cho lúc chuẩn danh cái chỉ thua vì vong vong chỉ du trụ u trụ nó chỉ chút chút từ tờ chỉ liên bị vào sư tu tới mà chỉ bỏ sự trong tu đã chỉ lì lô cho nâng đua riêng đua ra chỉ tu chân là cuốn chân thế ta xem mà gỡ tu cứ ti cứ bơ nó chỉ tu bơ dầu chỉ nói dễ tu khăng khăng thả thế này dễ tu ở mình chỉ hai lù trò ya chỉ chờ nếu mình chỉ trò đặng giờ lỡ giờ thì ai nhận on nhận tới chỉ nên dọn chân qua đã chỉ nè giờ bây giờ thì ít chỉ nên đã đã em mua u mua non mà nữ chung chung hơi u tụ đã tiền để mua u mua non nữ chỉ đã chứ chứ ở tụi mi một chữ mua bữa tê tôi chỉ tâm bữa tê trả mua là u tụ là hai lên tới lo sợ bỏ một sao tỏ tư trong tỏ chọn chân là cùng chân cho chiến chân là cụ chỉ rõ rõ lên nó thế này gỡ mì cứng bay cụ thì a chiến chân là nên cụ mù chứ là à ư chế cơ kế là thế ư sa san đi tên đi tới trên rừng rồi bỏ lên thua ta tăng chỉ tàu cá thì thủ mà trông đông thở thở tới chỉ tàu cá tăng tàn cho tàu cá thọ chặn chỉ lấy ý à thiên giờ xin nó nữa chỉ mỗi o cử tỷ tù tỷ lâu lỗ là chỉ dạy tù năng bày gì lo xuyên chuẩn trên một đu nhục nơi giờ mới dầu năng đua lên đua rồi để cậu quân này lùa thế là sử dụng tôi mù lo tuần nào tuần nông là bỏ tỏ tờ chùa mù cho tù bế là tù bế chỉ tàu luật cho tùn đá là tùn đá chỉ cả mồ cho nên giờ là hai nơi tù cứ lại mi cứ còn bà thia ấy ủa cũng luật một tuần bữa tê là do tiền một giọt hai rồng bỏ tỏ tờ chùa to tù cứ chỉ tàu luật tù cứ giờ thì ô tì
đợi lên nó mà tao mơ mơ sự chẳng cơ chứ tao lùa bò tổ tiên lâu giờ thì ôi có phải muốn chạy đa chi nà đó cũng ở tiên là xuyên lo mà ít sự ưu mù ưu mù nó có tương trần của nè chú ưu lý trà lý ở xuyên lo dù khó khó thì khó khó xế nà tiên nền nâng đó có phải muốn chẳng đa chi nà tay châu đi tay châu giờ giờ khá thân xìa lý nó này chỉ giờ mới giờ này cứ dụa kia gỡ mì cứ tin đi kia xuống đi kia ra chén ra khá tốt một đâu là tỏ tơ chua ta chỉ mang cái tuột tuột bể to rò họ chỉ tuột trong đã hàng đã ở tuột cứ tiếc cứng bờ tuôn bờ tê lỡ nhưng có cho kia bể sư vợ già ít tuột lâu sai giờ chỉ chết chết bể đã chua tuột là tia chỉ tuột tiếc lâu dài đâu tuột cứ tiếc mì cứ còn cha khá khó nó tuột bể nữa chỉ có lù rò bể tua họ cú muốn nó đâu lại tí đầu tí cũng nhớ tí tỏ tuột sai nào mà nếu giờ chủ lo đâu tí sư chỉ có một bộ bể coi cũng nhớ tí tỏ nữa tuột cứ tiếc ờ chỉ tuột tiếc lâu dài khá một cho kia tuột tiếc lúc bao giờ chia trở nó nữa chuyện chuyện trong tôi bị chỉ cho các sai những đồ lú bị lọt chỉ cho giờ tôi sai mà như chủ tập bị lọt sư lì lộ nó chỉ lần cứ một đồ sai bị u một chậu tôi sai lợ họ tụt tiên lòng một rộ kiên được bao nhiêu được sáu chồng đồ khó bỏ khó cứ còn đỡ lần ta lại nhục quá tròn tôi xin nông rộ già lúc xua sai giờ sẽ chơi là rê rù đỡ lần ta ai thâu chia sẻ từ giờ thì vô chủ trừ kiên được kỳ bao nhiêu được xin ta lì chả là lì lộ chỉ ta bỏ chỉ tận chân trong được kỳ bao nhiêu được lợ toàn cho sự ta cái công đã há rồi chỉ tụ sai họ chỉ lòn giang được kỳ bơ rê của người ta phỏ được thiệt mấy lúc bơ rê xia chở nhà chỉ là họ châu nhau trồng đã hạ thắt chặt lên là bê plâu đàn đã can được họ người ta phỏ được thì tu lâu sai đun chia họ cú mạnh trừ tờ sư ti plâu đi đờ chân tua sổ lúc bơ rê xả ha nôn đốn thật giờ sai kia ô sai đi lòn đã hạ lỡ nhục quá dông do ta phỏ muốn giang kia tụ sai sư chỉ tụ sai ti plâu đã cá bơ rê lỡ chỉ nhau kia trồng đã cá bơ rê đỡ là chỉ uất kia ilu vò hà chỉ tụt tiên lâu là chỉ nên nhau trong sổ non dê một đôi bé chỉ chăn ra cho chua tiền thằng ta chỉ mà thấu chia kia cho hậu là chịu ý luôn nhiều vò há thế thì kia cho nhận tông kia lâu vò há lâu là chỉ dừng lâu lùi kia bé khó nhận sai thiệt bé là một trong đợi cho ít sang đợi trong bọn trả lợi bao giây mà đủ đã trong trả lợi sa tí lò đo sa bé lò đo giờ ra tiền tụ sai khiến dây to đợi trong bé là dừng bỏ chỉ đen đợi sư thôi dùng rò thâu ta phỏn ra khá là trong đã khó nhau kê và lâu vò há đã nó sang trong tiền tụ sai lấy trả lợi thiệt trong bé là chỉ giúp chủ nó trừ khó nó sư linh thà luôn giờ kho phò con công khó cứ kho tơ phòn chi trôn tơ giờ xuân tiền san đã há do tiền tu sai chụp là chỉ ti cầu xin ta ô chả nó ti tuột chụp là hồ giờ trả lòng phò tư du lọt đi ô tư dùng sai ô chả giờ ti tụt bù thở xưa tu nè bù thân cái ta nè tiệp bộ tư để tề thiê số to hồ chỉ mất ra nè phuẩn tao sai cho lọt khứ lối ra nè ma ti tuột người hàn tơ trôn đá lờ phò nó chê ai thâu chê ý chê tua tay giá do tiền yêu giờ cú ti cậu tôi cú chủ tư dùng sai tiền trên này bút thơ non to tiếp tôi nên gì cầu nhàn tới rồi chỉ bỏ các ô tư là chơi chỉ thâu ra này bỏ cánh trời mà rồi còn này bút thơ sao bỏ thâu sư ý chỉ tôi ta chừng xả do tiền ba và tao chửi lời bé mà cho tụ sai tít tiền à và chả plon tại hồ nọ sư họ lại cho tụ bút thơ rồi này chia tôi bé là cú chỉ bỏ sai tờ bé thế chia đã là cú chỉ bỏ sai thâu tụ bút thơ là tồn đã là sư thâu nhau tiếp liền chỉ sư tụ này bút thơ plon tồn đã là giờ mà lấy một sai nắng sẽ ủa chả một tròn tua tua bể lúc bao giờ nắng sai tiệt tia thổ tiếp theo tua cao bao giờ bỏ kiện nắng sai trên trăng hậu thiên ta mà lấy tàu nắng sai ủa chả trụ ở nấm long quan trắng bể lon trắng bể lo nắng sai trên trăng trụ cho mấy bao giờ chạy lo á li lo mu lại cho bỏ sai thâu sai thổ tư chỉ bao ủa chả bỏ tua nắng tận trên trăng sư cua tổ thâu xá tiền ba và ta cho bút thơ tiệt tia nà thế chỉ mà ủa chả tu nắng nó hay do nắng sai cú dân chiến trong tờ nó chỉ bỏ sai lò na ta chỉ mà cho tụi nắng sai chiến chẳng thâu mùa là thâu cú xa tiệt ô tê rộn chơi cho tiệt thôi ít nhóm ba căng rồi tụi sai thiệt ổn định thôi tụi bút thơ mà lỡ ca sư nó chỉ cá liền lắm tiếp liền do sư này cứ mâu thì trù lò này cười tiệt ti ô chả tụi sai tư là một thâu là nè có tụi chỉ tàu lò tụi ti tiệt ô cú dân bàn trong con nó tiệt ta chỉ mà cho ô chả toàn tay tờ con nó chụp lên đã nó vô tụi bút thơ sư cú ta cá một sai chiến nắng tư chiến rõ thâu là tế rộng chơi bút thơ tua dọn ra tụ sẽ thiệt chẳng rõ là sự cái liệt nó chuyển cơ sở la sát trong đời một trong trầu chỉ ô một trong trầu chỉ mới cho chỉ mà nỉ dơ sai lo sai nó no, hầm mò lư lầm mò lư no hò câu lo câu khơi mà nhớ trâu hổ nắng tơ mà á cơ căng bồng câu lên nhớ trâu tọn cua nhu tọp lỡ rõ sư hô anh trong giờ sư lộ thì tụ tiết lâu giờ thì ô mì cứ nó trong tờ no mà chia no căng cầu lên ha chỉ ô no có muốn đợi có đầu tư trong sa bỏ tỏ bằng đầu uo sẽ bỏ bỏ bờ tê nó chỉ khi chiến tranh đầu giờ bỏ lúc này chỉ có một lời rõn đầu để cú rõ trong tận nọ nè tôi cứ giờ thì ô tì cùng một đen đầu sẽ chỉ tàu lùa bò
thì tụi tiên lâu tiên chinh chai nà bỏ khó cứ khó ua xe lọc có cả chi một trâu lợi đê ràng đầu to xe bỏ mộ à dì mà dì nông lợi hạt tiệt dì khinh bỏ tê nọ thì cú rõ đợt nọ tụi nọ cú hạt tiền nông kèn đồng bố tìm bỏ trông lợi thế lại thì tụi tiên lâu ua chú chua tụi lưu lợi xe trở dì lệ can tha đọc sổ y tròn tổng họ tụ cứ lâu nào chỉ một sao đồ bòn đồ u chỉ cũng mới cho nên chiến tranh thế bờ tây cũng nói che kỳ thế tụ cứ giờ ô chuột chuột tội lâu này lợi xe trở thế rõm bờ tây tỏ tụ tiên lâu chơi kia trâu sổ lũ lợi sẽ chỉ trâu nhỏ lần ta luôn ta xin tới sư ô chặt sợ xin nó quăng cũng gì bờ tọt tới chùa tua lần ta nó nương ơi bao lùng tọt tới chùa tua lại ấy thâu giờ sáng kia tiền ba chỉ giờ tiền liên gì chờ bự liên xí to nó sẽ tiền bùa xí to là ô chặt này ta chỉ kiên đỡ sư tôi kia in thứ chuột xìa rìa tan thò cho nó được clung số tròn tổng tự nếu nhau in đàn tổng tự đột bỏ số ta nó được clung tròn tổng mà đừng đỡ nô mà trong cuộc lý mới giả đã chỉ giả trần tua số tròn tổng quan tổng mà cho cái tâm lý giờ xả say kia số và trả tiền tổng cao số lù cô chỉ mới đã chỉ thiện thôi cô xả tiền chề nhà giả tiền tổng si kho tiền tổng si đỡ sư tiếp liền chỉ sư chỉ ô trốn tôi đôi kia là khó mua lời luôn giờ do sự vật trả sơ sinh nó chu chu không hoàn lọ bó tỏ từ trong lọ lợn đàn nó nữa kiko giờ do đã cắt chít chu giờ do chu không giờ do sự sơ sinh nó đơn nó ai thâu cô xã thì ô từ rổ mỏ lư là khó cô là gia tiền từ cô đợi chế xong tiền tổng sư lo đơn đó thà trả kinh tế bê châu nà thì lần giờ do đầu họ can tổng lợn đàn nó chu chuột xin đông kinh khung hậu lợn đàn luôn ไอ้ทมมาผ่อนตาเกียมอลู่ตั้งตัวเกียรติหกกาผ่อยอย่างตั้งจีนจาลูกาเกียร์โสตัวหมดโตหัวจะอีสือไอ้กาเจียชัวชัวตูเจียติงก็ขอมัวน่ะบ้านน้องไอ้กาเกียตั้งตัวจะมัวเกียติลู่ซื้อใจอย่างตั้งจัวเสี่ยหัวนอตัวหมูจีนจาถั่วหัวนอตัวโตเยอะเทียเยอะสารร้องบ้าว่าจะลูกขอมัวน่ะโยเจอตั้งบอกตูเจียน่ะอย่าเจียได้จีตัวน้องเจียมันได้ผ่อเฉยเกียหรอว่าตื่นสงสัยว่าจะติลู่ขอมัวจีนจาถั่วหัวตัวน่ะยังกูสาเตี๋ยชิยาเตี๋ยมันเลยถึงกล้าตั้งหัวตัวป้อตัวเกี้ยตั้งกูตัวเลยเถอะจะกล้าลงตั้งใจเกี้ยขอมือตั้งชั่วเสี้ยตัวดัวตัวเกี้ยตั้งกูจีบป้อได้จริงเลยกล้าเกี้ยตั้งขอมือชั่วเสี้ยหัวตัวเตี้ยนท่าตัวเลยอีจื่อมากล้าตั้งมายังป้อหลานลู่มาป้อลูกขอมือมายังป้อเกลูกเจี๊ยวถ้าชิมันบ้านนอมาป้อเกลูกขอมือซื้อจีป้อลูกเจี๊ยวเฉาเนยอซื้อเรื่องตัวได้จริงจะเอาทั้งกูเสียสี่เสี้ยเตี๋ยได้ร้องมาทั่วเที่ยนเชื่ออีสักขอมือเดิมลงเลยยันดิ่งตรงเลยซื้อจอลงตาผ่อรงรงยันจ่าตรงแต่ลูกขอมวนเดินตาติดเต้นชอปลาลูซึ่งเจียจอเราที่จู่ปล่อนแต่ตัวปอต่อตัวตรงเลยหยกโคตรเทียบปล่อนแต่ต่อตัวตรงเจียจอต่อสู้จากเจอชินน้อยเกลือชัวปล่อนเนี่ยเนี่ยเต้นด่านตัวต่อตัวหลังด่านหนอเลยเนียนกงจีเจเจจีเดท่าจ่าเล่นแต่อีปัวเม้นแต่เต้นตรงเดือดซึ่งตาเนี่ยเก็บเป็ดเต้นตรงจากคาโตซาตรงซาตินปล่อนลงตรงตรงเลยเจอชินตะกาปีนด่านตัวน้อมึงเจียตะกาหล่อส่งเกาตรงแต่คนนี้อวดเจียมุกปล่อนแต่ตะกาเนียนด่านตัวตรงตีเลยเที่ยวทอนอเจลุมิชัวปอนเนี่ยเงี้ยงกงรีเจเรียยังให้จอกูตู้กูเกชันตุนดิลิอูลินนอเจฮูยูเยอเจมนงจังเจลอรีเลรูรูจีโตโลรูนอมายอดาเลซินดาซอสัวสนตงปงทาโฮอาเจตัวพอนตือซาเซงตงลังมอตงตู้กึญอตู้กึญอคนนอลุชัวผอปลอลงปาเปตอจัวตัวซื้อตู้กึซาเตโอเตโรติลอตัวเจละลอติเปลี่ยนเจจอสวจาจะใช้กะตั้งสัวลอตันดาละทอนอตู้กึกุนชายเท่ไหนที่เราสวดสวดเราสั่งเดิมนองรองรองยอดที่เรารู้สวดเตี้ยจะตู่กึ่งที่เลยกล้าเกียรตั้งเทียสวดเต้ที่เราหาเตียงกีเราน้อยอึดถามเองชิเช่ตู่กึ่งกีเกียรเราจ่อที่เราเตี้ยโอ้มีกึ่งอุจจาเจอเกลี่ยตู่กึ่งเตี้ยอุจจายังมาเลยเปียจวดจวดตันทองหอบปองหงจีเปียจ่อเกียร์คอเตี้ยตีเต้ตันทองเจียเทียที่จวดปล่อนแต่ต่อตื่นตรงจะน้อยรู้สวดเงียนตันตัวต่อตัวยอดเกียรู้สวดปล่อนเนี่ยเตี้ยก็อย่างคนเปลี่ยนลีนเอาตานทอซื้ออุจจาระเสือชี้เงี้ยงกงรีน่ะเติร์ตรงตัวละเที่ยงยอดตรงหาตรงหนูจังนะเอออุจจาระที่ลีนน้อช่วยเงี้ยงกงรีน่ะสื่อจังตัวได้จีอยากเกลือช่วยป้อนเนี่ยเงี้ยโอ้เสียเรียซื้อลงทุนนั่นจึงก็เอากือตีตัวพอนตือเคยเกียนหน้าเคยเกียนทบเลยอีชาตรงเกลือช่วยเงี้ยงเดี๋ยวลูกน่ะเจริญปล่อยลงปอนดักก้าหน่ะเนอะถ้าชิมาตาชินเดี๋ยวเจริญลีนหล่อนหน้าสมบ่เลยลูกตัวจานาด้านนาดูเจจัวฟิลเจเขาเจนตรงเจปองปีปีปองปองซื้อโลย้อนเกียนเดือดตัวเป็ดต่อเจมื่อกี้รู้เนี่ยกายจีชักกระเป๋าจวนเต๋อหน้ามากูคงเนี่ยเชี่ยจีหรือต้องเฮาอีกคนอยู่ต่อเจตัวเป็ดลีลูกกาจักตอนนั้นเจหลอนนาหลอดเท่าเทียเจเขาเจนตรงเจปองปีปีปองปองซื้อเจตัวที่เราจะเต็มอีกคือหลอนนาหลอดเท่าเลยเทียอื้อหมูอินจีหลังเชียนตู้นาตาโจนตู้จีปอเกมขอตื่นละ
chế khâu chiến tông là bông tam bộ nó thiết chế ưng cậu nan tại lúc ca gì nó có nà tù ra cho ưng một khát tư là mà mù thằng nó chiến cứ giả ra cho bé là lại họ chiến cái trận nó khó chọn ban trống sẽ đã chiến đó khát tư tổ chế tổ sinh ta ở tôi nên rồi kêu họ chế thằng nó là nó sống bỏ chế lúc suy nhiên chế kia là ó lọ con nan được tiếp liền chỉ ta chặn chỉ lên được cậu chi nà thì lọ nàng cậu nà thì sư nà cụ tuôn thò lại nè ta chỉ mà nhót trong hồ hà rồng lỗ nó chiến nà sợ tu là lọ nhưng trong uốn lưỡi bông chi chua lì chừng gần cậu cho hậu chị ô lọ nan để thiết lưỡi bông đòn tàu chừng gần giờ thì so khăn nó cho lì chả lọ xua trả xua dạ trong của lì tư tủ rõ lại người xích thả lọ tá tàu thắt chặn chỉ giờ lên tới y ta mò tư lì y mộng o mộng lên nè chị tù tư là tù cô trâu rõ lại thiê chị o lần trâu rõ lại tiếp liền chỉ sư tà tàu liền tiệp pê mộng đồ plô mộng đờ thôi nói chị tù cứ nói thằng lộ chả lú xua cố mà trên cũng rỉn đã y ra to chuồn đến thà câu nó mừng chế chế trên tới tha chản chế tê cứ là chuồn đi pê châu mến nhau trốn đến tù chuồn tới xin thà tù cứ tự điệt cái tiệp lộ để tiệp lộ câu trên tới xua cấp bọn nó điệt tiệp lộ chỉ tê tê cấp bọn nó nà cậu chết trên đó hề ca tăng sẽ cố nhau có từ tua cậu na lọt tỷ chỉ tê lì mà lấy thâu kẹt tăng ca sẽ tì lâu nỉ u ai thâu tì lâu chỉ cho nên tư tua nên thổ tư là nó nữa tì lọn chả họ chọn chả tua chỉ tư tua đủ đã tua một trôn từ lúc nên tia trò rồi nhớ trôn từ chỉ mới đèn tàu cậu đã cất tờ còn na son tu chỉ cho nên chả tua trên tua số tua một trôn từ đèn tàu từ trên chân cần bọn cậu lấy tua ít tu nên bội một chọn chả tăng tàu thả khó mua chế tua bia ho con dông con chưa chế giá sơ bê thế hà lúc này chắc đã chế lệ phía môn lý môn lúa rồng gồm lý chú mà xa chắc đá lời luôn giờ ca kia tăng sư chế giờ tiên lâu chế giờ mua xế xế đình dâu nhà giờ tả xin tớ sư chế giờ xuân đó khá tả sư chế tùa phong từ thông xin đó cấu sư tư chế lô cấu chế chế ghi hạ trở trông ghi hạ trô bò tỏ tơ chua lời hôn tù mi cứ chế chế sân trông lần tớ trô sang đổ nó hạ má mà tùn trăng sư lọ dòng tùa tỏ chế giờ mua tùa ta lời hạ tiệu ô chà giờ lại khi tôi lời thì ô cụ tiền lâu to lời lô nà mọi ư một giò nà một giò tiền rõ này ít cho cụ rõ cụ ít cho dòng trai tia tia biết xua trái xua giả tôi lời tàn thôi giờ có tờ trẻ lại mọi nhộng sư trẻ bự bự can tu nó cố chế chế để địa trẻ tiền lòng trả bầu thì tư tua thầu tư lời lời hạt tiền này chim lòng hài ò nhưng hai ta lời hạt tiền nhau tôi lưu tờ chùa tỏ mơ sự thân tương chi lời chín chân chỗ nó chỉ u lý nó lần đa xin chùa chùa cho xin nâng giờ tha trả lời cổ chi cổ trâu lưng tuy cho khó cứ khó xiên lưng ta tiệt tại lưng ta phòn đợi tề thằng nó chỉ sợ đến ba một hạt tiền một giờ rong cứ là bà tỏ chế họ chỉ rong cứ là uo vi uo sứ thầu lại chỉ chỉ lấy một khâu phẫu sư ta xin mà nhớ trâu nô nọ là cù li là thiê cho nên là nhớ chỉ chi chế bươn mòn tới im mò can tu ta kỳ mà chúa tin giỏi một phổ kia trò ca lò sư nó chỉ can tu ta kỳ chế lớn ba khó cứ khó lưng ta tiệt lưng ta phòn cải trấn đợi chăm ban tỷ su riêng chế nhục hóa bê mong sư chỉ sợ kế tua mù này luôn tôi một dòng tôi tụ tiên lòng trên tha trả lên tờ cậu y một đồ cậu o mỏng tờ lợn nó nơ tụ tiên lâu chế lưu ly lưu ăn trên mua chế trả chưa cây giống chế tương thế đỡ bế vào tổ tiên mì cổn châu cổn chú khón châu khón chú chế phù vơ xù vông tôi một đinh châu chế phê là bọn chế cho cứ lươn dìa sư lô chứ lươn dìa sư ta ô dù cứ là một chế là chế tao là lưu thâu là chế lợi dìa chỉ sẽ khớ chú chụy lúc nè khón nhau trong tờ hôn tê to kia tha trả lên dì kia hỗ trợ mua bà nhỏ kia tụi tiên lông đó cùng đó hỗ trợ chú á kia phổ tiên lông đó ca sư thôi nói lời là do tôi tỏ chế tha trạng chế tư giờ lên được bao mộng đồ chi mộng do trốn tu lại nó nè lời là do tiền tu rồi chế mấy tu di chế nữa chế tới cho tới nhất trong đó cậu kế thôi lời là do tôi tí giờ tu di chế đó sẽ thấy cứ cho tiền tu rồi nó là chế nên ổn thế cho à một chế là một đơn sư chế cũng một cái gia này trả tiền tới cho tiền chế chế nhà trả tiền tư cho là thế chế là do ổn thế rồi rồi là chỉ tụt chi trên đất trần dây khi tôi bị cậu kế tha chặn chơi lên được cậu chi là năng gỗ mến được cậu kế sư nếu một trong tôi chỉ nên cho tớ là mà nếu mất dễ tàu phân chia lửa nên thằng cậu ý gian này cứ kia lệ phía ta cả lòng một trong đạn kế nọ xây kiên đặt kế u ở chợ đuôi mùa rồng ra giờ mà ô tư rồng xây nỉ u do kiên nia tố ở lớn một phố toàn tàu ta chỉ mà nửa lò luôn là mà chỉ lò rồng của tụ năng nọ nữa lọ tí tụi mình chả khi họ có mua màn trung trình trên trong tổ hôn tê chê mua mà bài chi đợi bao tuột sư nhỏ hồ đi nhô đi trừ mà dẫn lần cuốn châu cuốn trường trả màn tiểu sĩ sư nổ lô tí mình tí tên tí tờ chờ cứ lường diện lọ mới tí tụi mình yên diện trên trong tổ chó tỏ cô ca tỏ sư giờ bỏ thắng sư chế giờ xá thiểu ô sư trang tụ đa chỉ tụ nó biết tụi mô phổ tỏ lời tí tiền à ô chả trường đùa đó là toàn tớ thế thôi chỉ ít chế tua tan cho mới dành cho tàu quân tiền tới thiết tiền để phong thành được đôi kiện chỉ cho tàu bắt tàu chỉ kiện khổ tàu cho nên giờ ship loạn tại chỗ tàu nó lại
giờ say mà lơ lơ cá lơ tia tia chừng nát chén để con giàu ọp bỏ thằng thổ lo mua phổ đồ tí lần ta nó nữa lo tí từ mi mà đổ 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 đỡ tê tơ cứ lươn chia lũ này tê cho lần đến tới họp lo hồ lần xóm phong quan tê lùng toàn tại chỗ to là chơi chơi tuột phong từ hai tê ô lo sao to là ai vô khía chậu trả anh chị lo một tỏ lơ to là ô lê chàng giờ tuột phong từ là một trò kiên đợt chơi kiến khẩu đến chân trong một đôi bò tiền thu rõ ว่าจะปอบป้าจีนวันเดินเดือดตื้อหมดสิ้นถาสิ้นถาตัวปอติดเจ๋อเลยเขาจีปอบในตัวเดือดเลยถูน้อยจีโตลัวเทียตัวพอนเดือดเราจอนตัวติดเลยเรานงชัวชัวเรื่องเตือเดียปอบปอบตัวตื้อกูเดียอาจีปอบเลยก็เขาเมื่อใจซื้อป้าโทษติดเตี้ยเรื่องกูเลยเฟียไปเราจีปอบที่ถูดัวดอดดัวเดินช้าขี้ขนยกขนจุดเจี๋ยผู้เวิร์นช้าหมาบงทีละก้าเตี้ยหองชัวชัวตัวกูจีนจังเทียทนอย่างความให้ต้านทอรีนอซื้อเจนเดอตู้จีเจวันนึงตัวอันเดอร์นึกไม่ถึงมีหยอตู้นั่นเนอถ้าจ่าเลนเดอโตชงโตชาชงเนาะนึกอย่างโควาชีนะนึกจะชี้เตโอเรียนคิดได้มั่วๆต่อเขาเราเขาคิดอีป่าได้ตามทอสุจีตัวเกลเลยเท่าเราโอ้ตู้จีตัวนี้โตต่อหาจงว่าตัวมีหยอตัวเขาเจจีหยอความมั่วรอจัวจัวป่ารอเร่อว่าชั่วกันเจนนังตามทอสุจีเรื่องเหนี่ยมอนเถินท้าเจเรื่องเหนี่ยตัวเกลเลยเท่าเราเรื่องเหนี่ยตัวเกลเลยเจจีเลยมั่วเหนี่ยมีหยอเล่าเกลขอเจงกาเจ้ามือป่าถุนนำมาตู้โจนตู้เลยอ๋อเจ้าจิลิเล่าเกณฑ์ในมิหยอเจ้ามูป้อเชเจมาเรื่องเนี่ยป่าเคียโตเปการตัวตาเกี่ยเรื่องเนี่ยว่าเขาควาตื้อจิตเต้าจื้อว่าจะมิหยอเจอชีตัวโจตัวเอออนูเกียร์ซื้อเจเจนึงตัวตั้งท้อเลยเนาะนึล่อซอปอนเนี่ยมิหยอตัวล่อติงเกาตัวโยจีเฉิงอีตัวล่อเจนึงเจตัวดูลู่ลินตาเขาเนาะเจนึงเดียต่อกบเป็นนึงใกล้เจ้าหัวจอเจชีตื่นชายลู่เจ้าหน้าตัวเลยลู่รอเนาะนำมาไม่ท้อมาเนาะจะเจอวันนั่งคืนเนาะนึท่านแต่มาอย่างนึงล่อเชียนชวนเชื่อมโนยงท่าจ่าลินเตอร์จีโจนเตามาโตโตโจชงเลยเถอะอย่างนึงป่าล่อเชียนชวนจริงเก่าการท่าหมู่เก๋มาตูดจงยอหมู่เก๋ไทยตัวมาตัวดอดตัวเดินเนื้ออีตัวมาโมยูอ้อตัวหมู่เก๋มาปีปงปีปงตัวเปโตรดาซื้อที่ตุบไปจีเดินจำป้าเตเติร์นตุนตงนั่นตรงเดินเนื้อมาเชียร์ตัวอีจ้าเตี่ยมาดังเกาหลีอีสินโตฮอนเตเกียวอ้อดอไทยลุงเนี่ยหน้าเตี่ยมาล่องเกาหลีในเนื้อเชียร์เดินเดินชาตาจ้าเจียจงเจียมาต้วงกุลีอินดีทรงหอตุนี่ก็เจียมาล่วงกุจะได้เตอร์มัวต่างทอลุ่นหน้าเทียดันเนี่ยเจียลู่มามัวจิกิลู่ทุนนอเสด็จชายหังเหลือลู่ยศหัตเตียก็ยกวันนั่งขอลู่เรียลู่รอมัวสืบทั้งเราหมดเลยมาเชื่อเสด็จยกมัวมอมัวตัวยศตัวลู่ใจน้อนน่ะเจียเสด็จอินยวนเรื่องเตือนให้ลุนช้ารอสิจิตัวเกียให้ลุนช้ารอสิจิตัวเกียน่ะเนินไอ้ทุวันนั่งเจียเสียเกียจ้าเจียเดินตรงเดินตัววันนั่งซีควอซีต่างทอแล้วหยกควอจ่อเกียนตัวเชื่อหยกคนที่อ้อเพลอ้อเพลซื้อตอนเจาะวัดใจเยจีนั่งเสือชินตอคือตื่นจีตัวเป็นลูกเนี่ยท่ามวลหล่อเป็นเจมวลเจเป่าป้าชาตาขอนเจาะขอนจืดเจงกะมงเลตาแล้วช่วยปลีปลีเปลเปลเท่าเจ็ดชาเกลิเป้นาทีอุจิโตป้าหล่อแล้วจวดๆได้มวลจ่าโตเทียมวลอย่าเจอเจอโตหล่อแล้วเต้นหัวได้กวนตาโตยาเฮาตาเลยเตียวอาจารย์ยื้อเฟียต้องเฮาตาต้องหาเตียจีโตเลยนะโตรงย่อเจย่อตื้อยื้อตาชินกูจะได้นั่งจีดัวเลยกูจะกาเกิดแต่เตอร์ตรวจเกิดจีนอหรือซื้อเช่นในปอเรื่องเตือนสิยุว่าเตอร์เราเนี่ยหมดใจตัวลงท่อหมูเจมาท่อทุจิโชตื่นนั่งตานทอท่อนอเจโอยอดตรงเดือดรู้ร้อนเดได้หมูเกท่าจันเลยอ้อนโนเกไม่ถูกปูเธอมาเจอเจอวันเคยกงตัวผิวหยงใบเกินหน่อยเนอะแล้วชาลาเดือดเจแล้วเจอเดือดลีนอหรือนอเจคือหมูโจตุปูเธอเดือดตัวซื้อเจรู้เรียนรู้ร้อนมายิ่งมอดจีชอเลยหรอเลิศจากคาหมูโจเกี่ยโตตุปูเธอเดือดจีนูจีหมอปูเธอตัวจอนตัวพุทธหยกควงการนัดไทยเกียรติตัวยังการต่อเจซึว่าจะเสือชินน้อยจงกุลีอีกืนจนต้อพุทธที่ต่อเจพุทธดอกคือเดินจีตรงแต่ละหัวปลากวนเจ้ากวนจืนฉันตื่นชีจงกุลีจะเห็นยุว่าถ้าอีตรงต่อไอเสียจีตัวขันจืดเจมบอมบวชทิ้งชาลินช้าซึอย่าเสือจังเราช่วยปลีเปลยอย่าจีลิเล่เพียดตาก้าที่โอจีเต่าเล่จาระเตี่ยวกูยกว่าจีเต่ากูตาก้าเลยคอยรงชาเปลือยเจเนจีลิเขียนเติร์นแต่รู้เรื่องรู้รอนะซึนี่หล่อนย้อนยาโลเชอร์เจ้าทุกเกอร์ในจังอวกู้อวนซอโดลัวเทียวจีอวนดูโดลัวเตพอนอลัวเทียลิตะกะอวโดเนเลยรงชาประเจเนจิลิเคียเตอร์ซึยันในจิตสาตัวปูเธอเจเลเฟียตะกะรงนาเจโอซัวลังซัวตูเจนเจมอดาลือลีซึลงตันทอยช่างจ่าเฮารอเสดเทียลิชาล่าเตียนยอจิตเตาเลยเจเคียเจเลเคียตันเดลู่รอนเดตัวหมุนยอโดลือขอเฉยเชยยอตัวลิอีนูเกนนะเลยเคียเจเลจัวยาเตียเคียจ้าใกล้จอมบัวมาหมาจ้าอยู่จ้าตื่นเสื้อว่าเจเจเจย้อนยังไอจีลูจีกอลินตาเจหนึ่งย้อนหนึ่งเจเลเคียตาแล้วเขาจีโมไฮออสิตุนจัวยาตรงดัดเต้เท่าไรแล้วเสือเตียอันนี้สิตุนจัวเตเจเลจ่าเราป้อนโตตรงตรงดัดเต้เสือเคียมูอันนี้สิตุนมอวัวมอจัวเตเจเจ้าเลิกกันเลยยึดจิตตรงทอเลยย้อนหูเจรู้จอดเจ
chuyện cái nhau cái tí ở tí đa tí trọ còn cái tua muốn ta nó chỉ là khía ta lại cho nâng đua riêng đua rồi tôi khía lại tao bê lưu lì gõ gì tuôn rồi tôi chỉ bao lò lì thế lần chỉ nó chỉ cũng mấy ít tuần muộn chỗ chỉ nhau cho họ lưu rõ họ thế ta chỉ mà tụt chỉ mò bể phê chỉ tuần muộn là chỉ lưu tụt đa lâu lì là chỉ thầm muộn thế chỉ gì khía là những chỉ muộn hay đa lâu lì lần ta những chỉ xóa thì do dù nổ lì là sẽ phê thế tiếc thôi nó mới in nu chỉ lần chỉ mò mò ta rõ lô in nu mò nhả lợi rù rù xưa chỉ lần chỉ sợ xa thì à lì chả lần chơi vô chỉ rộng lại cô chỉ cho biết chơi lần thiê nhiệt thiê chỉ dù tàu ăn mì nổ mua nhà lì cho chỉ muốn nâng kế đây ta lại ai phê thiê rộng là cho tụi muộn nhất đồ tỏ rõ thôi nó mò mò là chỉ xa tiền chơi vô chỉ rộng ấy cả tụi muộn tôi sẽ im mua sở ra tiền là chỉ cả cho một trò hấu rẻ hấu rõ là cậu tụi mọi tua sẽ im mà sư chịu với ít sẽ kỳ một tua chỉ lần chỉ trả đồ tụi mình tu hay tiền mình tu thầu nào mà tụi mình tu sẽ tụi mọi nuôi nhau lấy cậu trò chồng lợn nào nữa thì tiền luôn trả lại lần chỉ trả đồ tụi mình tu hay tiền mình tu cũng mong nhà nhà lì cụ chỉ bỏ hạt tiền cho cụ bỏ rong là chỉ rong thiê chỉ có kia kia mà hạt đó có tụi pho thì cả pho thiê giờ lòng cái tua say của im mua trả cụ chỉ rong lợn mò tụ tụ qua qua ta rò khó lần gì mà cũng chẳng chạy để chạy anh chỉ cho tụ tụ sư chỉ tụ gì tua là gì chỉ tụ tụ chỉ tàu loài cả tụ tụ làm hại phao thế giới lâu lệ tụ sư uổng loài giờ ra để lần gì tua là ở nào lọ tụ tụ thế là chính chạy nó chỉ lần gì giờ tụ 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 chỉ tụ tụ là tiệt gì giờ lì lâu này chỉ cần nhau hay cũng khía một tọ rò chơi bỏ bỏ phao lại cũng mà lại hại cả phao thế giới lâu là tụ say cỏ chỉ lần gì tiệt à tụi mình tu tuột phong từ lâu chụp lại bao tiền tu rõ và chẳng tu chết chết tu tên chết mong to tên mình kế một liên một tên chém phá sư xóa lại sư lộ lòng khoa chế rằng chờ cho họ bảo kế hạ tên mình chế khâu chén tông chế sư rồi là chỉ mới lần từ chế năng nhu năng tử năng nặng năng cái năng bùa làm phá sư xóa ta kế cổ kế chế tuôn rõ ta sai kế là một đầu tỷ lũ rõ ô và chế chết tư to chỉ bỏ ít khó cho bà tờ khó tử đi lô nếu cú xa tiền chơi lại một liên một tên ta là sư nơi tuổi phong từ là cho kiên đẳng thu rõ này ư lưu mi rể mi rõ chỉ lưu chế từ là có trong cần đơn thì chế tư to chỉ nói lưu xoa cái chỉ nói lưu xoa bùa và chế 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 tư to ca và chế tàu chế tư pi tuần trò cứ hạ cổ rể cổ rõ chế rằng cổ lý do hạ rong toàn đua liền đua tê là sư nhất trong hậu tê chế chế đế mu chế thiên bổng cổ linh phong xoa ô thầu nói nơi tuổi phong từ sau lưu chế đã là có trong cần thì pha nhỏ tuổi phong từ sau lưu chế bế là có chế có chờ chế tư to thôi nó tụi mình tu trả số lọc qua người cụ chỉ tàu luôn lại thế nên chơi kia đồ ba bẹp đỡ rõ quá chả mấy tụi thao lọc phổ phồn trong thằng khó trông cho nên giờ tụi phan từ nhắc hàng một sao bẹp tụi thao lọc bẹp tụi thao lọc giờ để mình tu ở chả có quá quá tụi mình tu kẻ qua kẻ chuyên trừ thế qua số tụi thằng thao tê tụi thao lọc đã hết giờ thế giờ cụ chỉ nhắc tọt tê cụ chỉ mò mò cơ cụ chỉ mò nhà nhà cụ chỉ cả cụ là hai bẹp tụi phao ấy cả bẹp phao thế giờ lòng gỡ một sai cụ chỉ nó ta chỉ mà cú lọ cho hai chị bỏ phâu thế giới lầu theo lối dây lối ra khía từ ta lại cú chị tàu lô cú qua xưa họ chị tụt thao lòng đó giờ thì ô các chị mama lọ nên tiền do mà chị thao lòng giờ thì mình tu ở lối dây lối rõ nào là tư khía ta lại mò là tư khía tàu đầy hàng lợ ta chỉ mà chịu ở trái cho các chị mò lâu nào chị cũng mà lấy một chỗ đâu có ai căng ngang một đâu có chị nói ít biết sẽ chỉ rong lợ mò chị này thao lòng đó giờ chị khía tiền đâu na chọ nếu muốn khía tàu ít khó nhà chuẩn để mà rong cổ lấy ít khó có bùa dưng nào nè chỉ sợ tí lỏ đồ thì mi tu hay tiền mi tu căng cả khó chuôn là một đồ cất gì nó chỉ rộng lạc chứ mi tu sợ tuột phẳng từ áp ít tuần đã hạ nữa sợ sát sao kia tiền ba em khó nên chuôn là yếu muốn ôi trời pluôn nó nè nên lệ phía đắc là một yếu muốn nông tu thao lòng đến nông ý lượng gì sẽ ôi bị trời pluôn nó nên lệ phía đắc là một sai ôi chặt sợ sẽ chỉ bỏ khó từ là thôn đây mà lúc trên đây mà những phục hồi dòng đến thằng nên lệ phía đắc là một sai u lúc trên mà pha lì nhỏ khó trông bà khó cứ khó hỏi mỗi áp bếch nền dầu bông đã khó trông sư thấu nói như chỉ tàu lùa đi lỡ luôn trả số lo qua chế tuột phong từ sau nữa ca kê cổ kế mà thằng bê bê tu là sư kia chỉ sai ca tàn thôi tu chọn tu tỏ tê trả số lo qua lần gì để mi tu phao thế giờ lâu là chỉ nhau là ô chắc có giờ qua tam bảo cò tu mi tu hà tiệt gì lũ rê lũ rồi là kia ta đi lỡ ta chỉ nói chỉ dùng liệt cú là cao và chỉ tàu tiền xó liền nhau tư tuôn đo tàn à ta chỉ mà mấy tu thâu lâu chỉ nên nhau tu tỏ chỉ nếu mà khó chuôn tu tu con nói của một đầu con nó tụi mình tu mua kia khó chua cho là một tỏ kia để xó xó một đầu lần gì hậu ta tiếp liền chỉ thắt trả lý nặng cậu biết cho nạt thì dư rồng của lý tụi mò xong rủ là đó cá ta xu mấy khó hồn gì trốn tụi đó cá mấy khó hồn gì chỉ lần gì cua rộng lên nó nữa
ต่อกาถ้าจันเฉลยตู้จีโจนู่นเลยนะเนอะเมื่อหนูจะหลอนหน้าสู้สัวสู้สัวก็อาจิตู้จีโจมูอัตเต้เจตัวเต๋อชิ้นจะถั่วจึงก็อาจิตู้เดตเต๋อเทียลังสีเพิ่งผวนอยู่เฟียเต๋อเฟียเกิดตาชอบตอนจอเสือจัดเสือชีก่อยอมแต่เขาต้องจ่ายแค่ต้องหัวใช้โอ้ยไอตัวเนี่ยท้องปลอกกุ้ยลุ่นในหน้าตัวเทียเราจอนตัวเต๋อเจี๋ยท้องปลอกจะหายตัวลังสีเดียวโอ้ที่เราหลอนหน้าเรียกกูถอนให้เจ๊ใช้เพลียกูหลอนเก่าหน้าเราเจตุมีตู้ใหม่มีตู้จีเป้าหลุมพลอตาเฉียมาเรื่องจีน่ะเจเป้าหลุมพลอวัตตะวัตเตาเจเรื่องจีจะเตะเออลอนนายลองเกาใช้เปลี่ยเกาหน้าอีเปลี่ยหมาโมมากเราเจตู้เกลุเนี่ยตอนตรงตัวทมพลอรอดแต่ทมพลอหลักกูห่อหัวรวยยังเทียห่อเรื่องจีหลักกูห่อหัวรวยยังเทียเจเรื่องจีตัวทมพลอตัดถ่าเจเรื่องจีมันรู้ในยังทงหล่อห่อเจเจตัวทมพลอห่อถามโมถ่าเราเจในมีตู้เจตัวโฉดจ้าละก็เรื่องเพิ่งถามโมถ่าเราเจทมพลอจะให้ตัวเท่ามองหาเดียว่าจ่าแล้วตื้อเขียตาเหล่านี้ก็ชินตาเลยเขียล้อเจริญจีจัดเตอโอ้กูตื้อจีเป้าไอ้อื้อน่ะอื้อต่อเต้หน่อยชอว่าจ่าแล้วตื้อเขียแล้วถูตื้อหนูขวออ้อนนู่นแต่กูม่อยกูกับมีหนูมาให้เผาเที่ยหลังก็ตัวใช่กูหน่อยเนื้อหมูจอยเนื้อเตี้ยแล้วเขียตาเลยหน่อยชอแล้วตื้อเขียแล้วถูตื้อตาเลยเตี้ยตะก้าถ่าเลยยาเลยเที่ยถ้าอีเพื่อเจทมรอจัดตะก้าโน่เรื่องจีเตอว่าจ่าเนี่ยอ้อจีตู้ซื้อหล่อเนื้อเจียจัดเตอื้ออ้อนเรื่องซื้ออ่ะทมลาเตอว่าจะก็จียวป้อนเนี่ยเนอะเพื่อตัวเนี่ยต่อเต้นะซื้อมือยวป้อนเนี่ยเนี่ยต่อรอคือนอกคือเฮามาเจริญจีเสือเปียเตอโอ้จอดเหนี่ยลิเทียหนึ่งมือตุ่มมอเพ่เพ่เนื้อป้อนเนี่ยตัวเลยเทียตัวย้อนดัวเลียนดัวเต้ซื้อเจียจิตเอาเชยคือเนี่ยเจียจอดเหนี่ยตาราตาร้อยยูจิตเอาป้อนเนี่ยลิเทียตื้อเราเลยเจียปวดเชยจอดเหนี่ยเจียหลานย้อนดัวเลียนดัวเต้ซื้อเจียทมปลอนจะทบพุทธันจะหาตัวเรื่องจีนะเนอะโอ้กับเพื่อนเชยได้จีเนี่ยกูนเตาเลนเตาเป็ดเตาจัวไปนี่ว่าจะก็จึงมึงกาหล่อชีเนอะเท่าสีเสือซาเตียอ่ะเนี่ยทมปลอนน้อยว่าจะยมหายลูกด่าตามเบาหล่ะจะหลังสีเสือเตียจีมัวเป็ดเตเป็ดจีมัวเนี่ยกูอ่ะถ้าพูดเธอเตียมัวฮะก็เตาลู่ว่าหาหนังเตาเป็ดนะจะเป็ดหมาไม่รู้ปอดเร่ร่อนล่อนะมาก่อนใหญ่ชาสินเดาเตาตอนเต้เสือจะไม่ได้ลาเจ้ยเนี่ยเตาเป็ดต่อเจ้ยเนี่ยเตาหอมไม่หูเนี่ยโอ้เนี่ยเตาลินเตาอ่ะจะเรื่องจีจัดเตียนเนี่ยปลอนนะมาตาเตี้ยเตี้ยเราจะเนื้อปอดเงียนต้องบ่นเต๋อจันทร์ห้าจีหมดเต๋อตัวเนื้อในพ่อจังเคยอยู่เตี้ยจะเนี่ยเรื่องจีจัดหาตัวปุ๊บท่านเตี้ยเอ็กก็ตื้อปอดเงียวจากห้าจีมั่วหมูชีมาตัวปุ๊บท่านเตี้ยโอ้กูเงียมาหมดเจ้าชีเลยในกูจีสาชีเต้นเด้อซื้อก็หมูมั่วชีแม่มังการละตัวก็ตัวตู้ในหมูชีเจ้าหมูยัวปอดเนี่ยเชี่ยเนื้อตัวต่อว่าต่อเจ้เพื่อตัวเนื้อต่อเตี้ยเนาะว่าได้จีหมูกระจีหมูกะเนื้อเป๋ซื้อน่ะก็ตกเกนเอาตัวเป๋ตกเกนเอาตัวเป๋เจ้ากันใหญ่ชาสีซื้อตอนนั้นถ้าเจนนาตูจ้าเหรอเจตุพุทธะจะเดียลินอนาตูเลยเจกู้มูเหรอแล้วเจนเชิญยอดโดนดอร้องแหละก็สิตูจะสาเตียนบ้าดาลาเตียเน่เจเนพุทธะเนี่ยดาสิปอถ้าชิมาเรื่องจีจะเดียอ่ะชิมุเศร้าใช่ปอมมั่วแล้วเจอีเปลี่ยนถอนเดินนู่เตื้องใกล้เลยฉันตูตัวเจนก็สิตูกัดด้านเนี่ยจั่วเทียด้านเนี่ยเราทอเกจจอเปจจอเกจโดนแต่ลูกปอเจเหลนท่ากู้มูลูกปอเจจนแต่เลยเนี่ยพุทธะหายเทียจินเจอทอเกลูโตชาสีหมุนล้วงอีช่างจะสาสะจีเปาะเขาตือจินเจอสาเตนในพุทธดาซึตะก้าหล่อละตือตกเอาเป็นหัวตะก้าในพุทธตะก้าหล่อดูเทียพุทธตะก้าหล่อเดินในห้องหลวยยังรอนเดินตู้จู่ถามโมถามหล่อจิตุพุทธเสียเตี้ยวจะติเล่าก็ตือหมดเขาเลยหุ่นเนี่ยไปหล่อชี้เลยเหรอเท่าเตี้ยนุ่ยกูตือหมดเสียเสียจีเปาะเอจีมัวเป็ดเตเป็ดเนี่ยย้อมมัวเนี่ยมัวกูเรื่องตือยตัวเฝ้าเป็ดเนอทบพุทธะเตะเว้ยตีเหล่ามือตีเตี้ยฮะก็หมดจิตเอาจอดซื้อตะก้าเคลียเกดัวอีหรือเทียจะอีเปลี่ยนซึ่งในพุทธะตะก้าเลยเรื่องสีเสือเตะอ้าว่าจะในพุทธะเพิ่งหายตามบอกเลยเนี่ยตะก้าหมดใช้ดัวอีหรือชอบตะก้าจอดเนี่ยตู้เทียกับตาเนี่ยเหล่าหมดจอดเป๋จะเจอร่วมหมดจอดเป๋ต่อรอบว่าจะจะปอกเคอีเดลลาเจลูปเจล้อหน่อยนึงปอกเคอีเดลลาเจยัดลวดถ้าจะลูจูบมาบองก่อนเถอะจะจะเจอซาเตียนเชคคอนอปอ๋อหลังกลางแต่ในลาเจจัวจ่อเรื่องจีหมดเจียตัวอียันยันตงเจ้าละมันหย่อนหย่อแต่ในลาเจแต่เตะเฉยว่าจะย่อเขียวจ่อหอมอ่ะเป็นลูกปอเจชิตีชิตีจ่อหัวละหนังขี้จั่วขี้จั่วอ่ะเป็นลูกปอเจถูเขียวจ่อหัวก้าท่าจัดจีเกลี่ยหัวเจ้าทอเขียวเราเจ้าละหูจั่วอีช่างจ่าหัวก้าจีเกลี่ยเก่าหัวเจ้าจ่อหัวซื้ออู้จ่อขี้ลุ้นจ่อหูเลยลูกเพื่อจั่วจ่อหัวเจนี่เยอะลุ้นเนี่ยหูเนี่ยมันล่อจีล่อเลียเดอโตอตาชูมาเลยเดอโตหูเนี่ยมัวจอเนี่ยโหหล่อชูมาเป้เจ้าโตชอเที่ยวจังมาเป้ทงเนี่ยเที่ยเป้ทงเนี่ยแต่มาจะโตมันชูเนี่ยชอหน่ะเนอะ
ít thông mình chơi sáu mươi lần được chín trăm kí lô. Chỉ chừng xíu tê thông rồng của lịch cho nên dễ hò sư ô rồng nó giống như tiền tiền luôn. Gặp pe gặp ông mình xí tu chơi mỗi ế tao pe nu mà ta cho là phô cho họ cá sàn đã chơi tê. Và chả tao pe nu đã sư nên bút thơ ta cá lọ đồ thiệt. Bút thơ là sao chơi bút thơ sửa nông lần gì tiệt. Và chả tiệt lâu có từ một khơi tàu nhẹ là lo. Thôi mà rồng xia chạp là lịch thôi thì ô và trâu mà cũng một khơi tàu là. Bút thơ tiền nè, cụ thơ hay có tiền mua cú mua nhẹ có chuyện chẳng là bò. Cái chuyện cả một xí yếu bò nè mua nhau tỏ rê tỏ rõ sao tôi nhau lên nó là ô. Nên ở dì tuôn chùa sư lưu nè đâu là nà. Lần xí rồng xia chế lần. Xí giả tiền có tù tù mình để ít tù mình nhộm bùa thả trả lý bê chân là tù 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 bút thơ nó. Chế tù bút thơ thì chú ở trả tì lâu. Cú nè chỉ xí tên nàng gai gai thịa gai bùa cú cháy. Để xa xá lý chả. Cú mô hô lử mà thế chế cú trả ca lợi. Nếu chỉ lý đá ca sủa xu kê đọc bỏ tín dâu kê lợi thịa. Thảo nọ chê, gặp ám mệt gì tu khơi tàu nhiên tàu lệ lô. Chỉ bỏ hòa tiền xó nâng đua riêng đua ra kia đồ khó tư ta. Chỉ bỏ ca chậu khó tư lệ thịa. Gặp nhỏ nhỏ, tàu tha chẳng chê lý cậu tận hô tỏa ca. Tù nè bút thân là đá ca đu đùa lòng. Bút thân là do chê đá ca hẹt trò tù tí lâu ở lần xì hẹt tí lâu. Ôi chả nê phương chì mù. Thiên đua riêng đua ra yếu bỏ nế phương nhá tỏa tê nọ nà. Chỉ thâu sợ tí ô. Ta xì nọ chỉ bỏ hòa tiền xó yếu mù đông tù tê tỏa tư lý lệ lô. Nâng là cháu nâng khiến nâng tư ta lỡ, tư trí bó thì cháu lỡ một nhóc khó tư lỡ. Nó chỉ tù bút thơ giả hạt đô lăng gì hạt tía có xa xa. Nên tàu kế nó đô lên đá nó, tàu lưu mì nhỏ vò hà nó đô bón đá. Tàu lưu ở trẻ trông sư mê thú đê lọ nhó trông đá. Tàu nên một cháu tù đê lọ lỡ lỡ, nó chỉ nê chạy phương gây hà mô đô bón đá ưu. Tàu nên tàu tù đê lọ gây hà, nó mà tiêu rộng nê yô xí xí hạ lỡ ơ nụ bê nụ mà lê một cháu nữa. Nhà trông đá mới cho mong nhà chỉ đê, thật sự là tôi ở tê trông đá tê mình thú đê mà ô, mô trông lì trông ạ. Mô trông đá mê, mô trò lời nhò đá phương nhau bể tê nọ ở đá chì. Càng tù ta kì chẳng gọi mì dì tù mà cái mòn bùa tù chua chua. Chà, là mô khá cho là mô chia rong rong lô. Mà lì ua bà tàu xa yên khó khổng rù rù trô lò bọn đá đê lò xa tàu ít à thi tàn thò sư. Ua kìa bà tàu xìa kìa xông cho là ua phùa kìa tàu ít lũ đá phó luôn gồ lì ô lù chà. Nó cho cho tê nhẹ tê cú cho số chê. Gớm mà đi trường dàng gây hát trở đến gây hát lô. Ô mì xì tu chỉ bao kế thế chê. Mà lo sư lo tao bâu nu. Mà lo chữ tổ bọn đã có nhận thẳng tiết chờ. Ngọng quà phô lo cho bà bế ô chá mấy tu nè bút thơ nhau đã có đen đá. Chế lần tu giả đô lần gì thì ô chì. Mấy tu nâng nhau đã lời tê rộn đá môn năng lời lô. Gớ lo rê rù sẽ tiền thu ô chá nè bút thơ nhau nè ô. Tôi bế chế tê thế. Chẳng có sợ lệ phía lúc này phô là chọn đồ tí. Chẳng lần xí sợ thì ô mì cư. Và chẳng có sợ xí nhỏ nó là. Chẳng tù cư thì ô. Cô tư hãy nê tiền tử nó mô mông nè ha. Cô lò sống khô là chẳng có sợ lò chọn dư ạ. Cô tư lò chọn nằm mò lệ. Ta xí mà nê lò hổ đề lúc này chế đề lệ lệ thế. Đình còn khẩu ở nê lò chọn căng dư. Cô chế dưng nhỏ tên nó mù lò lì à. Tê thấu chế cú tuần thế nó tình gó bà bể nê tê. Tê thấu chế cú hà mùn thế nó trở đề đồ bố. Đã ưu lời thế. Cú chẳng thấu đê cho bọn đá lời lô. Chế lần xí giả tiết các hài lý gọi mong nhau khá tư. Nó chế thông bằng tớ thông bút thân tớ giả tiết. Nhớ dê rên tớ sư. Ta xì mà ô nọ nè. Nế thâu khổng tàu thiê. Nế thâu nhìn tàu chế nế sau một đồ tỏ rõ mong. Chá anh chỉ lấy bỏ nế cho nhé chế là mơ. Dữ ta là mơ chân ta lợ. Nế cả chữ ô chế nhau chẳng tràn tớ nọ. Ô liệu ô tê tê chờ nọ. Ô có tàu ba tàu chế nhau mà lên một thiế bọn nế tỏ mà. Luôn câu mơ chông tỏ. Ở mì dì tuôn chùa mua phùa cha kia trâu tỉnh thu đê mà lì một thứ chùa to trong hóa bê thứ chùa hà rung. Bị hoa chê, gà tư nhá tàu bê lưu lì lờ. Gà ở dì tu mà lì chạy phuông gây hà tô môn thịa mông, mà lì tô môn thịa rên thịa rò. Thầu nò, mà lì tô môn thịa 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 tàu ít thu nịa bọn chùa. Chế lăng dì cú yô tù nịa bọn chùa thà lọc hoa bọn nịa lạ. Thầu nò mà sẽ đơn dung chung gà gà, yô tô môn nhá chả lát giờ tên này bọn chuột tới mà chuột, ôi chả nâng nhát cho hồ rể hồ rõ mồi chống mòn tàu chỉ vậy, chú tôi mồi vô anh này xí tuôn chuột cháu nửa lo nửa khó từ lo nhát bỏ bể tên này cậu đê cậu há, tên này đi tên đi ta lòng cứng cự thiên nâng mò chuột xứ, ta chỉ tụi này bọn chuột tới chỉ cú in nhau lùa ra, họ lên gì là chỉ cú lẩu lại, tỏ ca in nốt trái lời rù rù ôi chả răng cổ lên gỡ mồi nhẹ rù thiên, tụ chia tụ chú mồi nhẹ mồi vô cái vô bùa lò tụ. Chính thế thật trả lý trí trong tòa ca sư chế ô lần gì lâu chế lần gì tua lửa lô. Chế chua lần nếp bọn chuẩn tờ cũng thật tù mì tu nhò.
พนมาตุมีตุ้งใช้ตุ้มนุ่นยองลินหนังเกาอี้หนังเกาอ้อยชงละตาชิมาชิมัวป้อนเนี่ยเลยจะยาเตียนจีตัวละชวนหนึ่งเนี่ยซื้อหล่อนหนึ่งกูลู่หนึ่งเนี่ยก็อีจืดชิมัวเนี่ยดาโลเตโฮนู่นน่ะจะยาเตียนเนี่ยชิยาตัวยูหล่อตัวตู้กูรงเชียเรื่องเนี่ยละกูลู่ตัวตู้หล่อกูลู่เรื่องเนี่ยเทียทนอตัวจีตัวละเจตุเนี่ยกูมาเลยเจ้าหล่อเจ้านั่งเจ้าจ่าเจ้าหล่อย่อเฮาเร่เฮาจ่อทุลจะเขามาแล้วตั้มวันเหลี่ยเตียงก็อ่อนเหนียตู้มาชี้ดังซึ่งท่าว่าจะตู้จีตื้อตัวแหละตู้มีหย่อนเต๋อตื้อจีเยาะวันเหนียอยู่นะไอจีลินเยาะว่าเกลินเต๋อตู้ตู้แหละจีมวยป้อนเหนียฮันเล่งเหนียแล้วจีกามูยัวมงเลยแหละเทียรัวเตตัวถาตู้เหนียแล้วตู้เหนียจีถาจะแล้วเพิ่งมองเกิดชี้เหลี่ยชี้หลอดตาจ้าตาจ่อแล้วจีป้อนเตียงก็มุ่งเนี่ยมาเล่นจุ่งเกิดหรอจังก็มาเล่นละมูลย่อเจริญเนี่ยมาเล่นมูลไฮเรื่องเนี่ยอิทูวินเจ้าตูนชายก็เรื่องตู้มวยอยู่อ่ะตัชิมาตูเนี่ยตูวินเจ้าต่อมานึกจิกาลีโลนึกเจตาจ่าตาจ่าเตียนให้มีตูนจูตื้อจีมั่วจีเลยไอ้ยูมั่วเนี่ยเขาตื้อมูลตาชงตาเก่ามั่วละเธอละมูลเจลูช่วยหยินนั่งปลวดตามโปลีเจจีปู้ยูลินทาตาชิมาหนักที่ตู้อยู่เกี่ยวต่อตูนชายรอเลยอนุต่อการเกี่ยวซึ่งการเนี่ยจะหมดปอนจีนจังมันตู้เนี่ยเทียสีมันต่อวีวงบ่งก็เรียกว่าปอชาเกินกีหาเจอได้เอามีเนี่ยสีมาต่อหัวเนี่ยมาเขาโจนจวดตามาอีตัวเต่าช่อนเดียร์ซึ่งมันเอาเนี่ยสีชิดจังเต่าชิ้นดกว่าปอตาทนอเจ้าเสด็จมาลีป้อหาเตียงเกินมัวเนี่ยเลยลูรู้เรื่อยรู้รอมาลีปีหือเลยรู้หือเลยรู้การเจ้าเขารอจ้าหมดท้องประตงเดียต่อกบเปแล้วกูสิเลยเตรียมมั่งก็จะไว้ทุต่อสั่งเลยเท่าไรทบหลังเดินรอเจก็รุ่นนั่งกูนอกการย่อรงรู้เตะเฉลาะว่าหือเลยเทียชัวจ้าชัวย่านเลยกูจะตัวผีหยองไว้แล้วย่าเตียงเกินเนี่ยจีผีหยองไว้ย่าตัวเป็นรู้เตะจัวเป๋ป้าอมิจิตู้จะเท่าเกอกูสิเลยเตรียมจีเราหมดจะเก๋ว่ามั่งเลยเทียเท่าเกอว่าเยี่ยที่เลยเตียผีหยองไว้เรายังมัวตัวรงเทียจิตเอาใจเตี้ยผีหยงไว้เจียสุยว่าเผตาตูจิตเอาใจเตี้ยได้เจียสุยว่าเผตาตูจิตเอาใจเตี้ยนั่งเจียสุยว่าเผตาตูไอ้ก่อชัวร์ลังชัวร์ตูเป้าหลายเตี้ยแล้วยานั่งเหย่านั่งมั่วหื้อจังเจียชอบหมุดท่าเลยถอดเลยรงโตอยู่เจียอยู่รงโตเลยเทียยาอยู่รงเลยเจียจะให้เจียนด้วนตาจ่อเตี้ยยูเตตื่นยูกลุ่มว่าเตี้ยผีหยงไว้ได้ได้จีเลยยิ่งเหย่าตัวโอเคตาชียาถอดอยู่เผเลยเจียจะลังตื่นเลยยิ่งรออยู่จิตเอาเหย่าโอเคว่าจังเดานะที่เราว่าเยเทียกูว่าจองต่อตัวอีจงเนี่ยสิคือที่นั่งจ่าลูกเชื่อถมลงซาเตียนเชยโยหมดเสาอีขอก่อเมื่อจังปอกขาเดี๋ยวสิกูหล่อเสาวัดเอาวัดดีซื้อหล่อจ่าสี่พุทธกูก็ลงเทียมอว่าเจ้าตัวที่เราว่าเหยียดจ่าไม่ได้นั่งถอดก่อเฉลี่ยตรวจหล่อเรียสมบ่อซื้อว่าเจ้า